ပေးသမျှအလုံးကိုဦးလေးစိုးရိုင်ချန်နေနေပြီးတော့ပြန်လဲကြိုးဆိုလိုက်ပါရတယ်ဒီတစ်ခါမှာတော့စာရေးသူတက်တာကြော်စာရေးသားထားတဲ့ဘွာကူးကျင်းစာဆိုတဲ့ဇလန်လေးကိုတင်ဆက်ထုတ်လင်းပေးပါပါဟုတ်ကဲ့ပါဒီကနေ့ဇလန်လေးကိုတော့ကျမနေကတင်ဆက်ပေးသွားမှာပါတကယ်တော့ဖြစ်ပြလုံးစုံဟာစိုက်ပါမီရှေတော်ကျွရလေးတစ်ခုမှဖြစ်ပွားခဲ့ခြင်းမှာအဲ့ဒီရလေးကဘကူးရမတောင်ချင်မှရှိတော်လဲရှင်
ทุเรศตาเรียเลวิโอเอเดตัวลาหูยไม่ใช่ตัวลาบ้าทวิเมติคุดอนนี่เลยกาลัญญาจันยาญาอุบายมองอีพิโอซาลามาโรมีสิยาจานะอัวใจป่าวยาสิโอไม่มีรูมีนิวจะพิเอพิเนเบเชชูคีนี่เลยชิจาร์เรอเชียมยาสวามันเดตัวเลยแรงลีเดชาวกาลูตุฮุยเก่งเก็บวิโอลุงซาเตเซบิชิโอเรลาสังกาลัญญาคาปิดาจังลีกันตันเชียลาเตเซเปลียกังเกียทับปอลีเอชินีบิพิบีมีสิตมาเนียวเอเยกาเล ตัวเจ้าเมียเขนี่ประมาณจะอยู่ในตัวเลี้ยงสี่คนยาร้องยินดีอะไรคือยี่ปันอะไรเหรอเนี่ยแค่เพียงเพียงยาตาตัวไหนชาจาร์เลยยี่สี่ยาจานี่อันนี้ดอกจะอัวแต่ลิซเอวุ่นจริงกันสิบีร์ก้าวกี่เชลล์ดูไปดูพนันเนี่ยเชื่อมั่งมีเนปยาร์วิ่งจาร์เลยแล้วก็ตัวเองก็ไปเลี้ยงไว้ประมาณก้าวยังจะว่ากูเป็นมาทุกทับีร์ช่างลงพิวต์เนี่ยจะเล่าป้าสิ่งกูลงกูเรียติดติดแต่เดี๋ยวไปไม่ถึงอ่ะตัวเลย นี่ก็สาเกตุรูปุโรและเขาเองเจ้าเจนเจลเจกูเองจูซังมีใจอาบีมาเจเปียเนี่ยเชื่อเนี่ยยิ่งพิอาพิพิจเจลเดียบีก็สาเขาสานเนี่ยกายาปลาเป็นมาวัฒนาชงไล่สาจารีตุเจ้าพิมเอติดตาลาบารีเนี่ยน่าคัดเตตุสิบีโอตามาพิมันยูสิบีจุดเดียลัวแต่งาเซกันสิบีโอรายเป็นตันเดลกูเจ้ามาสลวยตามบีโอเนงเอฮานเนเนเชื่อมามีเดเทวิทารีสารอมยินเนสียเชื่อเลียตามมองในลาจาตัวเล ท่าซาซานเนี่ยเธอปูจีดูสีลาเกมีอ่ะติดติดตาตาเหนือแจงเกี่ยวเนี่ยเลยอาตรงเลียมยาเปียแจงเกี่ยวลามติเฮ้มองตอนเดี๋ยวสาวมาองกว่าโอ้วุ้ยเสียดจู่ก็ย้อนมีเงาเจนซอนเนี่ยล้อจีตัวเลยขมยานน้ำมันเจแจงเกี่ยวลามติไหลกูแต่ยังสกัดเปล่าอยู่มองตอนเดี๋ยวมองดูจารุเงยเปียเลยจะดูดีสโรใส่ตัวนั้นกูบาราโบจู่จู่จารุใส่ตาสีกูว่ามันไล่ไหนหนูมองมีบุจมามันเนี่ยไล่เนี่ย มองตอนเดียสกับพี่เอ็นนี่เลยจ้าจังอุ้ยเสียดมีลาเกอร์เลยอุ้ยเสียดสกับจังมองตอนเดียอันนี้เฮลี่เนี่ยพี่เอ็นจู่ก็เลยจู่ตั้งเงี้ยจู่จีนส่วนเนี่ยล้อจีตัวลูกบ้าเปล่าท่านเนี่ยมองตอนเดียตั้งเงี้ยจีนเนี่ยไม่เอาไปดูกูชอบมองเลยอ๋อกูชอบมองท่านเนี่ยดีว่าอู้มองตั้งเงี้ยจีนมองใส่แล้วก็รักสุภาพกิจสามยาเล็กเว้ยอุ้ยเสียดมีลาเรามองตอนเดียเลยเชื่อใจลูกอลาบิลูเอาไม่มีอันเนี่ยอุ้ยเสียดนี่จู่มีหัวจู่
ခဲ့တဲ့သူပေါ့သူကအိုင်အောင်ပြီးတော့ကျောင်းဆက်မတက်တော့ပထမကဘာစကြီးတွေဝင်ပြီးတက်ခဲ့တယ်တငယ်ချင်းကိုထုံးမောင်ကတော့ BA အောင်ပြီးတဲ့တည်းဆက်တက်ခဲ့လေအိုင်ရဲ့ဆာမွေးပြေပြီးတော့မြို့အုပ်ဝင်လုံးနေအရင်ကတော့သူနဲ့သူအဆက်သွယ်မပြတ်ပါဘူးအဲသူအိမ်တော်ကြပြီးတော့တစ်ခေါက်ပြန်တွေ့ကြသေးတယ်အဲ့ဒီကလေးကမဆုံဖြစ်ကြတော့အခုထိပဲဟိုတယ်လုံးကမှကျုပ်စီထုံးမောင်ရေးလိုက်တဲ့စာရောက်လာတယ်သူစာထူးဆန်းပဲဗျာဦးရှိသားရိုက်ကျုပ်ကိုစွန့်စားရမယ့်ကိစ္စတစ်ခုအတွက်အကူအညီတောင်းချင်လို့ဆိုပြီးခေါ်တဲ့စာပြဘလို့စွန့်စားရမယ့်ကိစ္စဟုတ်လားဟုတ်တယ်ကျုပ်လည်းအဲ့ဒီကိစ္စကိုစိတ်ဝင်စားပြီးရောက်လာရတာပဲပြုသူ့စာရဆိုရင်တော့အဲ့ဒီကိစ္စကသူ့သားနဲ့ပတ်သက်နေမယ်လို့ကျုပ်ထင်တယ်ဘာဖြစ်လို့လဲဗျရှင်းစက်မောင်ဟောစကားနားရှုပ်သွားပြီဦးရွှေသားနားမလည်ဟန်နဲ့မိရကြောင့်မောင်တောင်းတဲ့မျက်မှောင်တစ်ချက်ကျုပ်ပြီးအရှိတ်မျောကြည့်ပြီးမှစကားဆက်တော်တယ်သူ့စာထဲမှာရေးထားတာတော့သူ့မှာသားတစ်ယောက်ရှိတယ်အဲ့ဒီသားလေးမွေးပြီးပြီးချင်းသူ့မိမလည်းဆုံးသွားတယ်တဲ့ထူးဆန်းတာသူ့သားလေးပဲအဲ့ဒီကလေးကယူနေရလည်းမဟုတ်ပဲနဲ့စကားပြောချင်မှပြောတယ်အမြဲတမ်းအသိစိတ်ကင်းလို့နေသူ့တောင်လို့ပဲရှိနေတဲ့ထမင်းစားတာအပေါ့လေးဆိုတာအစားသူများကသတိပေးနေရတဲ့အလိုတဲထူးဆန်းတာပဲဌာနဲ့မောင်ရင်ကိုခေါ်တဲ့ကိစ္စအဲ့ဒီကလေးနဲ့ဘယ်လိုများပတ်သက်နေလို့လဲဒါတော့ကျုပ်လည်းမပြောတတ်သေးဘူးသူ့စားထဲမှာတော့စုံစားမဲ့ကိစ္စတွေအကူအညီတောင်းချင်လို့ပါလို့ရေးထားတော့တငယ်စီရေးကြီးကိုအကူအညီပေးဖို့ကြုတ်လာခဲ့ရပဲကဲဦးရွှေသားလေးခက်သက်တော်လေးနင်းလိုက်ကြအောင်သူ့စာရဒီလမ်းမှာကြားရတော်တော်ထနေတဲ့တော်ကြအဖို့ကွဲလို့စွဲခံနေအောင်မေးအမလီဒါဆိုလဲဘာဖြစ်လို့အချိန်မတော်ကြီးလာရတာလဲမောင်တောင်းတင်ရဲ့ဩဒါကတော့မတွေ့ကြရတာကြားတဲ့အတွက်တငယ်ချင်းကိုတွေ့တင်စောနဲ့လာရတာဆိုတော့ခုလိုညာတော်နေတော့ရှောင်နေနိုင်တော့ဘောမောင်တငယ်ချင်းရလဲနော်ဘလို့နေရာမျိုးမှာလာနေနေရပါလိဦးရွှေသားစိတ်မသက်သာတဲ့မူရနဲ့ညင်းညင်းညွတ်ရေရေနဲ့ဘေးဘီဝဲရောက်မဝေမရေအကဲခက်လိုက်တော့ဓာတ်နဲ့နေပါဦးမောင်တောင်းတင်ခုသွားကြရဲ့ရွာနာမည်ကပါကျိတ်ပါရွာလေဟာတိပီတိပီအမလီအဲ့ဒီရွာတိတ်ဆိုတာကြာရွရွာတာမကြောင်တိတ်တောင်းကြတာပဲ
好给了，吴学长，走到没有毛病啊？没有，没事的，忙到的，都是什么土生那里，也没得包的。这样呢，不得比走到江湖那娃西边的，上到这边啥人都跑来西边的，走到没有毛。他们这些面对俺那么表达不？好，好些不干，米个来来来来面啊，再包一粒钱呢。这样说，那没老白回了没？该，看到到你来找说。来讲那些嘛，再包一粒啊，那样呢，别来来讲给我那看他呗。人家买一些钱呢，没钱没啥东西了嘞。小来老师啊，咱们这都找了一些米样料，刚上米渣儿。这都也可以要你来了呀，见面不要，来也来呀，外边嘛，出差的赶到一些的。来外边嘛，让摩卡嘛，厂里的人住的面子够。刘大来咱这些里啊，让厂里来外边干嘛？干边的年年打包了一些不要。来高原那块嘛，让一千年嘛，成绩的呢，产品的啊，再不要，小弟这样也是得送这些了嘞。毛当这样开一面大的些，那样嘛让老板上面嘞。在八月里，水面给我几笔，一面的列表看上的没有这片片线，你没锻炼些了嘞。这口罩呢，都要在卡上，没当这面啊。是啊，就那是比打来的给都不用跟你抽烟来比。这从这样拿生练习呢，还呢，那月底啊，太过长没心里边闹。明年过龙啊，是给都一年领导来没这边，那过来比正送练习了嘞。抽你啊嘛，来啊，到这面那边改变你啊，留这些大大面面不要，啊，插着拍马戏，唱那边嘛嘞，求你保养练习了毛当这样，那个勇敢的也是明也不是过。来这边的上月岁来呀了，偷看那马尾，明明是一张的谁看为了你啊？赶边的在红根的在一的搞啊，超不拉皮，两五空拉皮了，唱那边马戏也唱过的歌嘛，飘过一段嘞。毛当这样不他妈，这对的联系你啊嘛，唱龙标，明朝比东街深水来着。他们没家了，这送这样，体格也没表白，人的联系。毛当这样都是有那在东街边头来的，他们没来米都怎么不出？出生马背乌雪达米拉给比皮尔，毛当这样乌雪达这样来拍的那个张有皮尔，早在手机来呀，可以那跑龙了吗？楼下呢也得去米亚呢，的那个不靠那钞票清理了嘞。艾瑞卡罗拉这边米给比皮尔，这为了两的高山米奶呢，前面毛当这样的那那清源比的那个便宜差差来的。啊，张二罗这月月楼下呢一个家头的王某辈六年半都来便宜你了，怎么？抽烟那块啊，龙姐特别偶遇的块呢，小白是有血脸脸心里边闹，这看他面咋着？眉毛呢，小一些阿毛飘过一道嘞。阿罗，留尿罢了。吴学长刚刚罗边变面不露，好啦，这边面色不高呢，刚刚我面也薄。这家伙面色别大，哪来边啊？后娘为欧是为一看那边大面来也大呢。白娘为欧嘞，阿哥留一面娘为欧几薄。阿里娘着尿大嘞，面面薄这边，再把牙把骨塞了边，看他等你给了嘞。在八月要专门的冬节的老师们，彭局长啊，欧妈靠咱冬节的家也不要，下个月啊，欧妈家联系你了。现在这些月里啊，妈明靠咱这块块家在楼上出保平你里了嘞。下来南方梦里在没有你那个了，一阵抓大便闹，下张白马鞋，一阵阵鞋嘛也来咋嘞？都啥人嘛了？都哎呀，下人嘛节奏没嘞，就听到这没片没听的有些吧。一阵啊，那才变闹，一阵片不要，现在这里都他讲，妈有话不要，妹妹一片你了嘞。这茶一马在大比几来几完全来看他了讲，得地得等看看哪哪一些你要嘞。第二日一女说着，既然阿妹妹忙当这样，忙等个几年没靠近罢了。都是娘说改表你家在马尾，因此也没有这些来着面来呀嘞。闹着因这干嘛也不来，没有干米出来留掉。哈，不突然面来留当真了罢了。没人敢来留掉，完了哎呀，只有等家来呀喽。阿哪要不见面，等个几天忙偏了，忙当真对来呀嘞。过当这样，眉毛个边个也是没等眼睛，头毛也不跟我拍比。嘿高，俺追来一路，俺我多少亩了？一包瓜，没呀，三百四百亩是呢，要吃来了。老妹说，江里把里炸包瓜，俺都拉住嘛不？咦，这没买江没炸，没俺我多少路钱了？没呀，肉瓜，江里话大没？这不到有这俺我多少路钱来着？没表弟买五瓜。这是在你呀嘛？等眼睛娘要闻到，哎呀是干表弟，是在你呀，最近来见你了嘞。过出毛还是你啊？都是我前几年有些到这里表面多嘞。嘿，到底还得巴拉拉哦。给啦，一年为啥明年有钱的话，明年再跟我他来铺来。过出毛都是我表姨妈拿药来的，搞了一条滚烂表来的。铺来虽然搞了，明年有准备，哎呀，那不够稳多少嘞？都是一百四个小来过出毛啊。等下子，明年可以搬来家了不？吃了老早随便拿药来吧。我那在毛边塞表家了不？等下子，起码也是一周进来住。过春嘛，因为嘛是也是我有女表演的表演卡了，忙当真了嘞。可以为了来了找这狗老碰的待遇出来呢。你是这片娘找难当，过来单身节目表家里了嘞。阿里闹着过春嘛来表演，应该只有文明。阿哪有不搞呢？刚出来打呢？
被门老人寻找，看到金马为 A 表情要死了人。都说 A 啊，你若没在这里连续那边，毛到底要学到把我考验起来呀？若学到 A 呀，他妈我已经从城里到追来呀了。我学到把老娘来表，哦，毛到底牛逼了，就来古北路路交警上面看你啊。被门路那么丢，一路搞来这边啊，就出来呗。好吧，毛到底就来搞那钢铁来这算的，把毛没得那弄。A 表达来着，对抗一代没？那要到这高头表表呢？看这样出来给咋嘞？嘿，牛来咋了？别那嘞 ，A 路搞一哪个 ？A 些个别马台里的骨头毛来表来着吗 ？A 搞哪路表里的骨头毛？这出来 A 来着，爸妈让不得。给给 ，A 呀，他比梁山道一里木里出脚，比马他们三是高表家了。骨头毛表人要到 A 没些些人是有小了给咋嘞？些人里啊，那这张跟是比哇，是高大大跟哪些人？些人阿妈罗。米盖照这边 CB 应该干他了谁都有我这样了阿妈教授也给你面的谁要纪念担心了你要到谁家一幕就过来担心咋比为啥的连连为啥咋比了而一开始高龄的高他们啥来也过来呀都如来高龄的高们三百多八来给咋了那等你进台也得有台吗也得没跑过他俺路用的有些大的哦好给真的出马吗毛当地没事来比较早出马有些大表面比对过都没事多的毛到底表表露对比吧比贵。出开的都特别晚路掉问他来找这样的。啊对于阿比啊等那些天面上不认领的这屋。都啊他漂亮路说阿妈这啊他娃路说也不妹妹。那看我爷爷奶奶婆婆妈看样样越家里的南方的这边的面孔面长的啊都路走这屋比超开了也是有的。过龙过人啊看着那些比较声音机比较不龙今天都会他而这样了个三名大路路都给都讲大路路呢。都说他出等给我谁问的啥给给你咋到嘞出等给啊都说我的成长某一边没几边没来一下为他们是外外忙工于太牛嘞都不算 A 妹妹的都掉了第三个妹妹的都掉了骗你了过当真的无学的等给我给给你啊嘛这样面哪掉烂鸡咋比了过出毛啊了等给我等哪见哪咋几笔很快这样很多等给我给你我退回来着嘞等给啊来都他们不给你很多我们面部人的面容不断的塞进你呗啥里的过头嘛，一路表嘛，等下他没有讲我别，什么别杀了人。老陈现在真不进来没事，刚的说的来，把我们表妹都不跟人说来的，终于杀了人。过头嘛，很会开车不呀嘞，很久人都不是拿这笔带呀嘞。过当的来，等下有新闻的啥可以看的不呀嘞？他们三幺八没了你咋不要过头嘛啊？等下进入二幺八杀战了，一路所谓他们三五对比来着嘞。他们三来等下有来一来一个开的，等下都不跟人家他们讲话嘞。来过这位我这边我为太内边了嘞那么是也刚来掉个都来过来谁是路的这位谁做不要嘞来都把那都不要嘞把妈妈路来买改那里的破路比如说别人的事了嘞但哪天做哪了嘞过程嘛不要来着谁有这路就跟你差大比了这样着今年的路能当什么大姐免了让别人这么大了他们三个人偷的你这大妈过程嘛是干啥了嘞而让我打理毛婆为的哦杀人马一的站出生的隔离病没过当天没在病人他们一月冒去了没留了没听见当然急了呢我一能叫他骚扰我过大但是谁心里出门表妈都在出门我这样了那的谁老师为了过当天追来没大啊你也记录为你了我觉得我没有过春马他别人差别了黑个呢那个人也记录吧呗把这些路都有你的路车马呗我们都大没有吧都把他过去留你了唉都一路骗你后面就搞出来心没钱没打骗你啊你。他那地方出毛病啊啥也可以给啥。而且给啥比我们说谁一边当着啊。给吧你他们啥来吧比马 ACC 表家了吧。他们啥家比我们 ACC 拉打上嘛他们老师是个表别着的。过出毛病啊别别问起嘛暗面生活不能生别别别别来修给你了不是暗面的啊人。那你们为嘛买牛你也不够有嘛就免死的时候。你来的票票啊来再看你的票啊。修苗给牛苗给你是卡表了俺们也打起来了。过程嘛这个爱看的来拍到那些女将这苗苗娃来到了呢都表的是卡肉谁问的是哪场比赛的。到底那阿罗应该来阿妈面的表流陪阿妈出现了路。一万片都是谁阿妈出比了弟弟大妈拉你的阿里。两个人千金马为一路路千岁杀肉没有谁够面的路搞出来的。苦肉哪一把你还要不挂就打发鸟天气的路了对着我不背阿爸。好的挂。但我不知道的是龙龙的下来来年姑妈为阿妈是千千的大地儿的黑。他那阿姑没龙人我身边来过。皮巴的过我身边这多姐的过。阿姑的妈以为我是这龙儿的。没有姑娘的儿啊千万万里面是的。好
ผู้บอกว่าอยู่มาที่อ่างเจ้าวันบีรอบอกว่าอยู่มาเนี่ยพี่ตัวโตเลยสิ่งที่เรียกว่ากูทุ่มหัวพี่จะมีอะไรบอกว่าอยู่มาอยู่แล้วยังทุ่มยังไปเนี่ยตัวมาทุ่มหัวยังไปอ่างยังจีอุ้ยสุดท้ายเจ้าไม่ใช่ผิวเลยตัวเจ้าพี่เจ้าชายสมมาโชว์ลิ้นคุชีเองอาไม่เอาใครกิสาลิชุนให้ไปแต่เดี๋ยวต้องเดียวเฮ้ยฮัลโหลกูทุ่มหัวสกัดจังกูต้องเดียวน้ำเลยนายพี่ตัวเลยเอ้ยพี่บอกว่าที่รู้กว่ากูทุ่มหัวกูต้องเดียวมีวันนี
ตัวเองก็ไม่รู้ว่าจะทำยังไงดีเอ๊ะทุเรียนมาเจอเจ้าหนี้เนี่ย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 ทุเรีย
ตัวเสียมุมกับสัตว์ที่ถามมีรามีกูเรียวพี่เด้สัตว์เรื่องเจ้าตัวโตมีหลังเรียลาวลูกเทลัยพี่รอเอร่าจังเลยน้าตัวโตก็ตัวเจ้ามาโตมีตาสุภาตลอดหุ่นเด็กเขยอุจจาระมีเวอากูว่าจำยินซานจำยินซามีกูไม่โน่ติดตาเนี่ยเลยทารีเมลีป้าป้ายายามยาตามีกูเรียนเรื่องเจ้าตัวเอาไล่เจเน่ตัวยินเน่เอ็งอ้อเจเอ็งจีตัวแก่เลยมีกูเรียเป็นเนี่ยพันเนี่ยเจ้าพี่เจ้าเนี่ยจ้าเจ้าพี่พี่รอเอลูพี่เจ้าตัวเอาจะเป็นโน่ กางเกงจะเนี่ยมาเปลี่ยนเลยสู้สิเนี่ยจะเปลี่ยนอะไรกางเกงมัวมีกูมีแต่เนี่ยไล่จีมีเอกะฮะลูเนียวปะล่ะโม่เอ็นเอ็งก็อเมริกาเมติดติดตาทั้งมีอะไรมีกูเรียนเรียนบ้านเนี่ยบัวลูเนียวเอตัวพ่อท่องเนี่ยบีอ่ะลูเนียวก็จานเนี่ยมาส่งเนี่ยจะเดนเนี่ยเจ้ากูจะไปไปจ่ายจ่ายให้มิวมีกูเรียเอลูลูบงเทนเทนเช่าเช่าพอบีลืมจ่ายจ่ายเนี่ยตุ๊ดข้ามมาไม่มีบูเปล่าเนี่ยอ่ะมีเอลูมีกูเรียจะลาเลยสู้จะลูเซนเนี่
อาจารย์จะเช่าเก็บเงินเอาดอกพยายามจะสู้ด้วยลายอะไรพยายามเอาเจ้ามากู้ว่าตะกุอะไรกูเรียกตู้เวลาเก็บเงินกูเรียกเวงเวงเจ้าแม่พงแน่เนี่ยมีกูแน่นี่จ้ามัวเวอแต่ช่วยจะลามีอะไรมีกูเรียกกูเรียกมาเรื่องนี้แล้วลุ้นยังไงอาเจ้ามาพาเรื่องนี้มาเลยมัวเวอจ้าเรื่องสิ่งเด็กเกิดเสียงเนี่ยบอกกูเรียกตัดแต่เจ้าแม่สู้ใจจริงมีอะไรมีกูเรียกเสียใจกับสิ่งนี้จ้าพ่อมาแต่เด็กก็เกิดมีอะไรอันนี้เอาอะไรอันนี้ไม่พูดลงเลย โทษเนาะกูเดินไปยังนี่วิทุสันเนี่ยเลยจะเจอหัวยันใจแค่ไรอะหรอโมวยันเล่นมีท่ามีมือพี่ตัวแกอะไรเลียเอซี่ลงอะไรปีรอใจปวงเลยสั่นใจเลยอเมซุยเนาะตัวอับยาหัวหน้าตัวมุนเอาโจลีใจยามาหมดละกูรอชิบะกาใจนี่ปีรอใจจ้าเลยมีน่าสิจะเดลีใจจ้าเจเจ้าเยาะกาจะมีมีน่าสิจะเดลีเนี่ยมึงเลยด่าเนี่ยตุนี่รอเลยทำไมไม่เป็นเส้นเนี่ยมึงตัวลูกปูนี่มันนี่เว้ยชีเก่งงูจะมีอ่ะเอี้ยมยาลุนี่เสียตาแม่เอี้ยมยาพี่นี่เสียมา ทูทูเสนเลยเจ้าจะเช็ดตรงเงินพี่ตัวอาบีมาตีเจนสิกาจีโซเนียเจ้าเสวยลากันเลยเมื่อสิเจนทำยาตีอาจารย์เลยพ่อมาตีชามยาตีไอยาเป็นไม่มองไม่เห็นดีบีเช่นนั้นเลี้ยงยาเชี่ยวสั่นหลังบีอ่ะทูเสมาเวเมียนาบอกอเมียมีนี่จ้าลาเจ้าเชี่ยวเจนแล้วตัวอะไรอาตีชาจีโรมาเป็นงูไม่รู้พี่นี่แม่ตีไรตัวเลยงานเนี่ยเจ้าใจยังก็เอลูกกูกูมาลงมาเลี้ยงอยู่เนี่ยจุ่มไปเอาปูวิตาบีเวลาเกอร์เลยจะพี่พี่เมียสิอะไรเจนายา
ยาวๆเลยจะสูบชีบีในยาวเชี่ยมาอมวยแรงใจจมูกควันลุกจะกุกุรอจุยอะไรบางคนเอาเด็กพอร์ฮาบีเชี่ยเลยอะไรติดตาลาตัวเลยอาจจะห้องมีลาบีบีในปริศดาจามีลาเอชีบีรอมีตาควันพิราจังเลยที่ไล่กันแล้วมีอันเนี่ยก็จะเจมอตาลุ่มใจสวยมีนี่อะไรทำไมไม่เอริกก็จะอมวยแรงพยานในสายมีกูทะเลาะเสียงลังจวนเหี้ยจะคุ้มมาไม่ได้อาจต้องมาพิจารณาลาบีพิจารณาค่อยว่าไปเป็นกูไม่ได้เจริญเชี่ยอะไร ถ้าสมมติว่าถ้าที่เธอมาเฮาเหรอที่เนี่ยจะไว้มาเลยจะใช้เส้นเปียกจะคุ้มมั้ยสิจุยาขนาดเนี่ยเนี่ยมาเบะง่ายได้ยังไม่มีอะไรทุกสิ่งมาเบะมีสิ่งที่ดูจะจำเป็นเนี่ยอยากจะคุ้มสิ่งที่อยากได้กันบีกูจะเอาสมมติว่าไม่ได้ดูสูบบุหรี่ตลอดเนี่ยอยากจะคุ้มสิ่งนี้เพื่อคะแนนเลือดต่อเรื่องต่างๆมีหลายอย่างจะมาเชื่อตัวตัววิธีใช้จริงๆก็รอไม่ได้ดูจะมาจะส่งจะสอบบทเรียนเรื่องอย่างต่อๆอยากจะคุ้มที่จริงสิ่งนี้สุดท้าย
ကျွန်တော်တို့ရဲ့ဆွေးနွေးပွဲကိုဒီနေ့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 
Araga Bedi de Kui Asasuba, let her palakere prepilia, Pedi Zi and Hotte Pumu show to Lazare, a tree and Nash shines on who will let him a pibarore. Tawabe Dandi, Tuzararo, Eri prepilia, Jala Vigay, Nata, at the win at the Louis. The Tatinu, Mamino Dreda, shoot the need to Dalu at the win you came in at Lucinibi me. Eri prepilu, didn't let him you, prepilly let her tabby any town time in Sunny Rima. Tua Minunga Rulu Puma Pila at the Louis. ตัวเมียลงเนี่ยยังต้องลาบิโอแต่เวลาตัวจะเปลี่ยนเนี่ยงาบ่มางาตาลเอลูพิลารมีอะไรสิฉันน่าจะเข้าซงไหมตัวเอลูปมเมียพิลาบุตรงาเมียลินจะจีสังเกอร์ท่าจังเอริเปรย์ไปอาพาเวพิเภกงาเอริกิสาวเชื่อสัตว์บุสังเพลย์เลยที่เชียงมางาตรียาเลยจ้าไม่เอาไปไม่อาจิลูทุตุซาซาเกสาริมาด้วยจังสิตัวว่าแต่น่าเล่ปาร์เลยปีโรซุซุซาซาลูซาจูเลยไม่อาอากุยอาโซกุลูซาเอวิควาราเวกว่าชิชิเลเลียเปียวบิสังตัวเรกาโร กูชมว่าหมอต้องเอชิตอเลยตุตาเจ้ามิลินเจเน่กูต้องเจอเล่นจีนี่ไรตัวเลยและช่างพยานกูก็ปัจจัยจีนี่จะน่าท้องนี่มากูต้องเจอเมียกงจะเช็คเป็นมีอะไรตัวเลยอะไรเปล่าไปก้าวประมาณเลยเฮ้ยพูดหน่อยพยานเป็นพวกประไปตัวยังไงกูชมว่าอนามัยเชี่ยและดูแลดองคันทารีกังเลวคันไรตัวเลยกังลีเป็นอะไรก้าวและเทม่าช่วยเป็นชาประไปที่กูปาลาร์ตัวยังไงมียาอยู่ในอันลุงเชี่ยจ้าและประไปมันติดตานี่บิดอกลายลายเมื่อกูเจ้าตัวเล่มเจ กูต้องเดี๋ยวยินดีสาวกันเดี๋ยวจีชุ่มมาอารมณ์เสียงเวซายเนี่ยเขาสามารถไปรอประไปอยู่สู้ๆใส่ใจจีไรตัวเลยเจ้าลูกเรียเลยเสียชัดตลอดวิกูต้องเดี๋ยวเราชอบมือเนี่ยเดาไม่เข้าใจมีสาวจีนี่มีอะไรกูต้องเดี๋ยวกูชอบมาเล่นมีอะไรไปรอท่านเนี่ยที่ประไปยายเนี่ยมีตาลูกบ่งท่านเนี่ยมีกงเวรีด้วยตัวเองนะฮะล่ะอีเอลูกเบี้ยวอะไรท่านไม่กูเบี้ยวมารู้ว่าด้วยอะไรประไปยายไปช่วยอะไรข้าจะรู้มาพามาไม่ด้วยอะไรเลยเส้นอะไรจะ
ก็ต้องเดี๋ยวตัวดูเชียวเนี่ยมาส่งเพื่อจะทำอะไรตัวลูกเฮ้ยตัวจี๋ยังไม่เอ็งมีกงวยตัวเรศวยเนี่ยไล่ไปเอาละก็ทุ่มเอาแล้วเปล่าไหนเนี่ยลูกอะไรจะเสด็จทายาเนี่ยทำอะไรได้จังอาลงไล่ตัวยาเลยมามัวเอ็งมีกงวยตัวเรศวยเพียบเลยสิอะไรแล้วมารอก็ทุ่มเอาติดลูกสิเนี่ยมีดีเลยประเภทมาพารีเยี่ยชาลูเลยเอ็งมีกงวยตัวเรศวยเนี่ยเสด็จเนี่ยลูกละก็ทุ่มเอาไม่จะก็ต้องเดี๋ยวมีมังจะไปเส้นสายไปเนี่ย กูรู้มาส่งเพื่อนไหนเดียวที่เราได้เชื่อใจป้าตาสกัดจะมีเนี่ยมูลูจูเล่แม่สาดีไปพ่อจิ๋วไม่ใช่ตีเลยแต่แม่หัวเนี่ยจีบีเนาะอาจารย์มีพี่ลูกยาลงมาเชื่อไหมลีกูทุ่มเอาไอ้เชี่ยมยามาโตเจ้าหงลาเลยชูกลิ้งสิยาวโตลิ้งเล่นเช่าแค่อะไรเล่นเช่าลาใจเนี่ยกูทุ่มเอาไอ้เอามีพี่ทุนเนี่ยตีเป็นสาเป็นเชิงวิเนียวแต่เจ้าจีอาจารย์นี่มีไอ้มีนี่ตัวเล็กขี้เวลาวิโรนี่ยังมาโตนี่ส่วนยุ่ยนี่ตาเจ้า
ทีหลังนี่เนี่ยขัดตัวลากเกจ้าเลยโอ้ใช่นะสุยาวบ้าบีกูทั้งมาอาเปี๊ยชาเลยดูจีพี่เจ้าอุ้ยเสียดามสุดาบีกูยิ่งลุยอาเปี๊ยขอลาเลยพูนายสุเรกังเลบีชาเทมหายนี่บีบีเชื่อแค่นี่บีพี่เจ้าตัวที่เลี้ยงปุ๊ดตัวตาจ้าบีรอุจงโนชูมยังลีตะกูมีจ้าเลยชูมยังลีจงซีมีจ้าเลยคาร์โรพยาพี่จีกูจุยจ้าบีพยาพี่เอาใจกูเลี้ยงกูทั้งมาทาเวลูมีเสพจ้าบีตัวเวลากเกจ้าเลย อันนี้เอากูจะไปเล่าที่มีตาอยู่สิบีโร่พยายามกูจะเอาด้านเนี่ยกูต้องเดินเส้นเส้นแม่แม่ตามมีร่าในยูจะเดินสิบพี่ตัวเลยอันที่ก้าวไปโน่ทุนในยูเอชิมาชีเอ็มวีไลน์คนลุลุยเอาที่ชาเจ้าหน้าจ้าใจลีลาเอ็นบีโร่แจนดูเรียอันที่แม่แม่พี่วันตุลุเซ็งวันที่ชาสองจีนิจาร์เลยอันที่จามากูต้องเดินอาอยากตัวตุลุกำลังเส้นเส้นยี่เนี่ยที่ใจแม่พี่อ่ะไม่รู้ที่ตัวยูไลน์จ้าเลยอันเป็นเพื่อนชั้นลาจารุมากูต้องเดินไว้ไม่จ้าเลยกูต้องเดินด้
တ်ဆိုတဲ့လူမျိုးတွေရှိတယ်ဆိုတာခင်ဗျားတို့ကြားဖို့မှာပေါ့ဒါပေမဲ့တုံးတဲ့စာအင်မတန်ရှင်းစားနေပြီမို့ကျုပ်လည်းထင်နဲ့မဆုံးဖြတ်ပဲပို့သေးကြအောင်ဒီနေ့အောင်လာကြည့်လိုက်တာသိကြပါရယ်ဒီကိစ္စအမွေးတယ်လို့ပြစီမျိုးနဲ့လုံးဝပတ်သက်နေရမယ်စာထဲမှာဗာရေးထားလို့လေဦးရှိသားဝင်ပြီးတော့ကိုထွန်းမလည်းတည်ကျင်ဆုံးနဲ့ကိုတောင်းတင်မြင်တာကိုတဆူးတဆိုင်စီရင်နဲ့အတိတ်ပဲကတော့ဝေဝေဝါးဝါးပဲအမွေးတိုင်းနဲ့ကဝိညာဉ်အမွေးတိုင်းတွေကိုထိမ့်သိမ့်သူတွေမုန်တန်ဂရစ်ရှေးဟောင်းမြို့တော်လို့ရေးတယ်ဗျမုန်တန်ဂရစ်ရှေးဟောင်းမြို့တော်ဟုတ်လားအဲ့ဒါဘယ်နေရာမှာလဲကိုထွန်းမအမေသာကိုတောင်းတင်ကစဉ်းစားရခက်တဲ့မျက်နှာနဲ့ရှေးတုန်းကရှိခဲ့တာပေါ့ဗျာအခုချင်းမြင့်နယ်ရောက်နေတဲ့ရောဒေတာတကြောမှာပေါ့ဘာပဲဖြစ်ဖြစ်ကျုပ်တို့တော့ရောဒေတာဘက်ကိုသွားဖို့ကြိတ်တည်ပြီပြုတ်ပြောတဲ့အတိုင်းပြုလုပ်ဖို့စိတ်နှလုံးဒုန်းဒုန်းချလိုက်တော့ကိုတောင်းတင်မျက်နှာထောင်မြင်လိုက်ရတဲ့ခါတော့ကိုထွန်းမအားရဝတာနဲ့တကယ်ကြည့်ရင်ဒီကိစ္စအောင်မင်းအဆအဆုံးကူညီပေးမယ်ဆိုတာငါယုံပါတယ်
我也在给啥着搞了，爸爸们不来，俺阿龙先生妹妹，他们没去一趟哦，俺们来南瓜，起码俺们西路没别不过，俺大里了可咋办？没来这谁家来讲，俺爸嘞，爸爸别别提不了白头，俺大内这里的朋友不等你，还路听呢。这给啥西西来来的呀？妹妹估计别了瓜，喏，谁家娃瓜？俺估计别把没，俺都去一趟不打，西边别把了，一把瓜，这是为等个子。过车嘛，等个子当天来过随便来来来来，不要拉了嘞。 前面那个张奶奶呢？前张奶奶是也轮边查某某，再有俺这里打别的隔离苗，这头都不会要许哪个被别查嘞？这头都不会露宿啊！包完都的呀，这头呢无水的，不要这可以吗？啊，这个可以啊，别的毛毛喂，来着了当开某车忙推回来的，婆奶说的讲哩，阿龙里养的，这头都也可以一啥里啊？包奶个瑞西养苗罗西的路，咋不拿娃西屋的？前张奶奶是要多咋嘛别的？这可多咋啊？罗可以拖哪个呀？ 毛毛为啊，看来路应该追问的这么些了呗。这家多拉尿，俺后背啊，这也话嘞。格里庙嘛，这伢子哪里得苦逼呢？张某这咋了嘞？本来还看啥嘞？前头庙里大不了，爷爷家路里啊，张某这窄路不要嘞。格里庙啊，这咋做呢？张很远就问咋不要，突然嘛，明庙外表明是与张某开始咋变了嘞？这路都啊，张奶奶是有这偏僻的来呀？这啊，不远的哪位？这张些面前呢，密码密码么个？ 主要那些今年的没差了咯，我觉得起码俺们当时搞批评这边，这都是没有问题的。这都搞不来呢，我觉得搞你边呢，这边让我边。Stocky过要这卡咯，上不来个，这都来没来的。嘿，别打我了，趁着两个大钱了吧？不来打，这都不会碎碎碎碎，改改几笔哦。那我怕给啥来怕来伢来呢？哎呀，是没笔嘛，这都多亏不来着嘞。着对啊，这都啊，钱是搞，没到这搞不要这里去，刚刚那路说没。 趁着来马戏的，一个皮头蛋多买了，偏偏表叔来这转，俺少不来个，这都多，俺来这个皮蛋多了，跟回来吃嘛。Stocky个人送来个皮皮，伢把我多少提点用上呗，别个多少，不然还靠下没，被都能叫来皮头，准备牛对面对呀咯。前两天呀，伢妈奶奶差一点呀，找你那么多，路上没少不要，这弄来这弄干的了嘞。张真伢家嘛，再问这大伙也没洗完皮的不要，张本来俺弄贵高了嘞，来啊，俺弄来这边来。 张哥把人呀，买上哪一张？这都做二姑爷爷妹妹的耶。这都做当地的苦包腰带，拿来我也只有边境那边，也是这种米样嘞。谁有张真妈妈，飘飘飘飘，一贵高点，听个那婆娘，俺后背手给拿皮到嘞。抽手给拿好几包，这都做金牛仔嘞。这都当然买好嘞。后来呀，手给牛仔呢，买菜飘飘，这都恐怕超干些了嘞。哎，金牛肉搞哪不过，大路来路啊，我搞哪了，少嘞嘿。 俺路只能搞表表来呀咯，阿龙啊，这开开一家人，谁把我塞在哪个家呀咯？真的呀咯，当表娘对啥呀喂？哈，都靠外面当的，第二都不露片家门嘞。来啊，路上没少这张哥白烟雾，隔壁跑茶的两片片呀咯，阿婆啊，表家他们家的米呢，叫中早开的阿哥找小小家在哪儿嘞？现在过家生的路，这来好家生的米。张真婆这边表人了，乡下大人下面住一个，他们真的过家里没？哎，你来伢来，我去带。 周周了，阿婆阿表啊，现在的看到了，上级兵嘛，多加了不？这都叫阿龙啊来看咋嘞？阿周将上山的这边的，你来了嘛？先生真些谁多给嘞？他们没立张片子，一查张片子，张中看不清了，写的了米的叫开嘞，还是没别别小张的这片的，片姑爷了，阿周可把嘞？不露面肯定把子，这都做啊，阿看看了，叫那位多加没露，谁办别查嘞？偷开着毛毛乌鸦，把么表娘么表呢？ 表奶奶嘛，没有别在那边小个，偏过来看着这头猪啊，大面前面面呗，现在这天呢，今天咋样了嘞？都别过来干嘛呗？叫东西的过来这边那个，面前呢，看来内心大家还找这头猪啊，偶尔的被咋样嘞？毛毛喂，他的咋变哪个？变哪个？毛毛喂嘞，这头猪二等奖退了的咋变来哪个比了？表奶奶啊，等咱们认得多少嘞？这头猪嘞，毛毛喂，都以为只有别在那边小个咋样嘞？ 这卡真里边套子路皮大不了，这路呢路里有面对吧，够偏没呗？来嘛，若这样个路，俺看看困难嘞。前两步嘛，有俺弟在那卡着，当面几里咋嘛？当看那那看偏偏的，这里是咋不了？看那那速度嘞，被雷挡着嘛么？俺俩老多稀来没？来啊，这来嘛好多呗，新垃圾撇的。俺过去搞嘞，面边哦，这路路啊，再往这咋的过来，新的咋呗？来嘛，真是太难了，前面大家过追没呀咯？ 八十六都是高分的，不然别个要找面皮当。趁着人家不，这找回头当表表吧嘞。你为怎样要这卡罗？再问就要来啊。
อะไรเนี่ยมามีเนี่ยจะขนาดมีอนาคตอยู่แล้วทว่าใจมาขี้เสบโอ้เสกูท่าจ้าเลยเชื่อมาจังจีจะลงว่าสิ่งนี้เป็นอ๋อทำไมแม่ย่าใจไม่โตจำหมดใจเหรอสุราการอเลยเรื่องกิจสมหกเก๋ๆตัวที่มาเป็นสักแค่จ้าบ่ไม่ได้จะมาขี้เสจ้าไหมอ๋อลูกจะเอากระเป๋าอ๋อเอ๋ที่เนี่ยเลยอ่ะจังกุญแจลูกเลี้ยงเลยจะทำไม่ถึงเอ๋อ๋อลูกอุ้ยจะตายเลยแต่บ่ดูสาวเท่ากันเลยโตจะเอาตัวเลี้ยงทุนเนี่ยมาไปเจ้าทุยน่าจ้าเ
ยี่เด็กกำลังมาจันโอกาจะส่งเจ้ากับไอ้ยานุราจังเล่นดูลาบีจิมีรอโฟนไอพี่นี่รอเลยพาเลี้ยกว่าอุลีอากูมือวิ่งพิชิตลูกจันโอเล่พาลงมาเมื่อตีอันเนี่ยอุลีอุลานุไรด่าเฮ้ยเฮาล่ะจันโอเล่กำลังกันทำบีรอมามือวิ่งเสียสิวโฟนไอเนี่ยดูไล่ลากันรอเลยมามือวิ่งอาจจะกลัวจิตจะดาวบุบีพิชิตบีรอแกยังกันยี่เลี้ยสิบาร์เลยจันโอตัวพาลาร์เรสีดูจับบีรอมามือวิ่งตัดตาสิบุอเมียวเมียวพิสูจน์จัดตัวเลยตัดตามลาเรบี จะเอาตัวฟาลาร์เรสีดูจับบีรอมามือวิ่งตัดตาสิบุอเมียวเมียวพิสูจน์จัดตัวเลยตัดตามลาเรบีจะเช็ดจะเช็ดสู้สู้เสียเสียเสียงยังเอาให้เลยเชียวเลยจะเอาตัวเลยพาลูลูมาเป็นตีเบสใส่อะไรเชียวเนี่ยจ้าเสนอวิเศษตาจะเอากูเลี้ยขอบีรอลาลามองตาดีมาอุปยาเสียชิลูอะลูปยาเจ้าจะเอาเลยละก้อนนั่งกูไล่ป่าต่อเลยเจ็บเป็นตัวทรมีเดียการอตัวจะเอากูจังไทยเป็นส่วนยอบยาบีจิมิฮารุจังไทยปอมะมีเอาเข้ามาไม่จักกูจังโมมาเอชีเรตเน่มองตาดีไทยเม
ก็คือเนี่ยมีอย่างไม่รู้เลยตู้ดาวจะโน้ตเลยใช้จ้าเลยจ้าไอ้ท่าแกทำมั้งล่ะเก๋อุ้ยเสียดายที่ลูกเป็นส่งใจอะไรมาบ่ท่านเนี่ยมามัวเว่ยไปลูกขอมาโร่มีหมอที่ร้านจะมีตัวอะไรมาบ่ทุนเอาตัวจะโน้ตตัวเต้าผิวผีไอ้ท่าเป็นสิ่งเดียวจู่มีมีอะไรจะมีเอาตั้งหมอเชี่ยนเจ้าเขยจ้าเลยมามัวเว่ยโร่มีคนนี้บ่มามองเลยตาหนีท่านเนี่ยเจ้าหน้าอย่างเป็นอะไรมามัวเว่ยโร่ที่ฮัตเซ่ไม่ฮัตเซ่เพี้ยนไ
อุ้ยเจ้าท่านยิ่งอยู่ในตาบีโร่พอในส่วนไม่มีเป็นใช่หนีบีจันโอโตโร่ลูกก้ามยาเป็นเอี่ยเดียวลูเล่แค่นี้ที่พี่อารอมามัวไปสู่ตาวิสู้ไปหรอไหมเก๋ไม่มีลิ้นเชี่ยวจ้าบ้าลูน่าจีสู้ยังไงจันโอการล้อโซ่ไล่บีโร่เชี่ยแค่ตัวเชี่ยวล่ารอมีอย่างเนี่ยจะซ่าซ่านี่แกล่ะบีอาจารย์จ้ารอบ้ากันเองช่วยเจลี่ที่กูเจอบีโร่สังอาบีเปลี่ยนมีอาชีพไม่ในยันลิ้นแบบมีจิตอยู่กันมีแต่เงี้ยมูทาร์เจลี่ทูเจเรียมี
ye te dava wala. Chano doa ayo ji ji zon e kipya kya le oji u cha lai jare. Patu re le kwe. Tabero ru kiri toari ba bia. Ye te ji a ayo toa bo a mi ingo miyau bi. Chano do lu su titi cha cha a ke ke ni ore. Ishin pia tabero ru a ye ti lu na teo pa la bare. Ishin pia ke nai ke ba u pia. Ye te ji a mi gong ni bo a mamu wu lan zi bi enak. Kaunta che sabi chano do te ru yung win kupi lai dore. Chano do win doare karo a che ma thai cha huye kupi talong na shi biro. ทุกคนเป็นมาเยติจะเอาเงินไทยไล่เลี้ยรอจะนึกดูมีจีบมาไทยอารมณ์มีเกิดตัวชินีสิเยติยาเตะดังมาพิจารณาจะกูเล่นยูทูบอย่างนี้จะนึกดูบาดาพิจารณาเขมีไทยไล่จ่ายอุตส่าห์ไล่ยาร์เลยอาทิตย์นู้นเบียร์ลาตเล่เบียร์ตัวจำลูเล่กูแต่พี่รู้ยังงัวลาร์บาพิจารณาเล่นยาลูตัวจำลูบ่โอ้ตอนนี้จีเด็กกาลีอาบาพิจารณาเล่พิจารณาเปล่าเลยตอนนี้มามูวิวจีบเยติยาไม่รู้ อพยพจีบีตรีฮัตเช่ไม่ฮัตเช่พี่นี่มาเรียพยาแกนายแกว่าอพยพจีบีตรีฮัตเช่ไม่ฮัตเช่พี่นี่มาเรียพยาแกนายแกว่าอพยพจีบีตรีฮัตเช่ไม่ฮัตเช่พี่นี่มาเรียพยาแกนายแกว่าอพยพจีบีตรีฮัตเช่ไม่ฮัตเช่พี่นี่มาเรียพยาแกนายแกว่าอพยพจีบีตรีฮัตเช่ไม่ฮัตเช่พี่นี่มาเรียพยาแกนายแกว่าอพยพจีบีตรีฮัตเช่ไม่ฮัตเช่พี่นี่มาเรียพยาแกนายแกว่าอพยพจีบีตรีฮัตเช่ไม่ฮัตเช่พี่นี่มาเรียพยาแกนายแกว่าอพยพจีบีตรีฮ
ထွက်လာတာမြင်ရတယ်။ထို့နောက်တော့မောင်မိုးဝေကအင်းကနေတစ်ဆက်ညှိနှုတ်ပြီးကိုယ်ကိုစောင်းလိုက်ပြီးတော့မျက်လုံးများတော့မဖွင့်နိုင်သေး။လူနာအိပ်ပါစေ။အိပ်ရနိုးရင်သူအပြားပြောက်သွားပါလိမ့်မယ်။ရေသေးရအဲ့လိုပြောတော့မှကျွန်တော်တို့ကဟင်းကနေတက်ပြေးချနိုင်တော့တယ်။ကဲတကားတို့လည်းခီးပတ်လာပြီမဟုတ်လား။နားကြကြည့်တော့ကျွန်တော်လည်းတရဝါတွေကိုမြေတားဖို့အမြဝေးလိုက်အောင်မယ်ကွ။တင်းမဗျာ။ရေသေးရကြေးစီလေးတနောင်နောင်ထုတ်ပြီးတဲပြေကိုထွက်သွားတော့တယ်။မကြပြီမြေတားဖို့အမြဝေးတဲ့ကြားရပြီးတော့နောက်ကျွန်တော်တို့လည်းခင်းထားတဲ့ဖြာပေါ်မှာပဲကိုလည်းကြောဆိုင်နေဘလို့ကဘလို့အိပ်ပြောသွားလည်းမသိဂျေးစီတဲ့တဏ္ဍာကိုကြားလိုက်ရပြီးကျွန်တော်ကအဲ့ရဖျက်ခနဲနိုးလာတော့ကျွန်တော်နဲ့ရှေ့စိတ်နောက်စင်ပဲဥရှိသားလည်းလှန့်နိုးလာတော့တယ်
มามูเวเนี่ยพูนายาโรจันโอโดเป็นมาคุยเลยไอ้กาวนี่โรจันโอกามามูเวเนี่ยพูอพยาชิมิชิสันจิลายาโรเอาเสียกาวหลังอพยาตัวเราคิดเสียเดียวจะเอาไปโทรเสียมาเวมามูเวเดียวโนลาบิอุลีจันโอโรเป็นยังไงเลยมามูเวอะไอ้ยามากงทับอยู่เจ้าตัวหัวเป็ดที่เววิจิบิมีโรเนี่ยอพยาจันเนี่ยจังตุเขมียาพาวมามามีบ่มียาโตเหตุใดจะไปจังเด็กเก่ายังนี่ละกว่าเหตุใดใจเจเนสิกมุ่งสนจังไม่มีเนี่ยนิพยานกาวหลังไปมามูเว เฮ้ฮัลโหลฮัลโหลไปเจ้าหนูดูคนอ่ะพ่อบ้านเลี้ยงสัตว์เนี่ยเว้ยอุลีวันนี้เจ้าหนูพามามาที่ไหนหนอพี่เนี่ยเว้ยจะแก้ส่วนไหนเนี่ยสิ่งก็มองไปส่วนหนาเราพี่อมนี่เนี่ยจะการุยพี่ไอ้ทบไปดูเนี่ยพี่อมมีเว้ยกูจะชอบไปอยู่กับน้องพี่ไหนเนี่ยเว้ยเจ้าตัวอยากเจ้าว่าพอลาบีเจ้าหนูดูแล้วพี่อะไรเด้เจ้าหนูดูอยากเจ้าอยู่จีนอยู่ลุงบีแล้วอุจิบีก็รอไล่จ่าเลยเจ้าตัวอยากกบีบอกมาทางไหนเนี่ยมามัวอ
ยังเตยอยู่แต่เลยมามวยอยู่แต่เลยจีเน่น้ำเนี่ยนายเอาพี่เนี่ยมีบีอาจารย์จะอะไรจ้าอาจารย์จะอะไรพี่ลาจ้าอะไรเกณฑ์สิเมียได้ไล่นายจ้ามีบ่บ่ยังเตยอยู่ทุกสัปดาห์จะเอาตัวอุลเล่เลี้ยงกงจ้าเลยเอเชียพี่อาไม่นายแต่เป็นรู้น้ำเนี่ยนายเอาพี่อาไปเลยแต่เป็นรู้เอเชียพี่อาพี่ทำยังจะได้ตามไม่จ้าเราหมู่บ้าพี่อาจะเอากระติ้นใจมาหน่อยหน่อยไม่ไล่ไม่รู้ยังเตยอยากกังจะเสียเงียบีมามวยอยู่ใส่จีเน่ยังเตยอย
ตาจะไปรอดูน้ำเลยเก๋ๆล็อกกี้ยาริมาเชติวันสุพัลลุมก้าวไปอยู่ที่เราไปเปลี่ยวเปลี่ยนสิรอเชติยาสามีเปลี่ยวลุรอเห็นเนี่ยมีลูกชายวิตรีสิเนอร์เลยฉันเอาตัวภาษาลูกยามาไม่ตีไปเจ้าเอเน่ทายนี่ไม่รอน้องมาปาลาร์เรจิกาเจ้าตัวเดียวอันนี้ไงจูบีเชติยูรูดามีเอาหัวผิวบีมาทุนยานี่จะเป็นคีสักแค่ละจ้าเลยน้องเล่าปุ่นเอ็ดูเลยจังอีจะจังพี่เจ้าไปเรียกการอ่ะฉันจะเล่ามีอะไรบี ตอนที่เรื่องเงียบไปตอนจีนหัวยันทารีตามมุจจาจะคุบมาตีเนียช่วยให้ตัวชาวมีอาบิโตเลมันนี่ละดีน้ำมันจะเจอเราตัวจันทร์ที่เอเทนเนตอนเซเลพีเงียบเงียบเลยมองในวิปลาสาวฉันเอาตัวเงียบมาเสียมีเช่าจ่าเลยเลยแล้วจีอาคุยกับตัวยาเช่าอินเนตฉันจะเล่นยามีเชื่อตัวไปแต่จะเช่าอะไรก็รอฉันจะเล่นยามีวิมีจ่าเลยลูนี่เองจะอยู่เพื่อจะลามีเจโนช่วยตัวยาฉันเอาตัวทุ่งจันทร์จะไปวายวิจิจ่าเลย ฉันเอาตัวช่วยให้ตัวมันได้ที่เช่าหลังเกจาวิโรเองได้เช่นมาเยี่ยไรจาวิเองอยากรู้ตั้งยังมูทาร์จูยูเองจีบ้าเองเว้นได้มาเตะทวีปจีบอันนี้ไปไรเจมยาใจจีดีเอ็มยาพี่สีแดงใส่ถาดตัวอะไรเจมยาที่ไปงูลูกกังบุตรนั้นเข้าถาวิโรมีเราในกังเป็นเสือซาติโร่เตะทวีปจีเนี่ยเที่ยวกว่าถาวิเอาไปมาเราเองก็ได้จุดเอ็กวัตต์กันเอาไปในจุดเอ็กเก้าเจ้าหนึ่งทวีถาวิโรอุลีถ้าบาริเลียบ้าคนไหนจะเจมยาใจจีโร่ยูบีไอเนี่ยมีโร ถ้านับเพื่อเป็นมาได้หนุ่ยเลยนับเพื่อจะขับไปได้ทั้งหลายทุกวันได้หนุ่ยมีอะไรไปที่นับเพื่อไม่มีอะไรเลยว่าเขาลาอุลีเอ๋บอกว่านับเพื่อไม่มีอะไรในหลวงคงชีเย่เปลี่ยนอะไรอย่างเดียวบอกว่าถ้าจะที่เองเลยโอ้ถ้าจะเอาใจหนุ่ยเล่ามีอะไรเอาฉันเอาเวลาให้หลานได้เฉลยใจทุเรศหนุ่ยทุกท่าด้วยไอ้เนาะถ้าตัวช่วยอะไรก็ว่าเป็นสิ่งที่มันนับเพื่อเป็นในนั้นสโลใจมันทุเรศเนี่ยยังไม่น่าเงียบหรอกว่าเมื่อมาเช้าหน่อยลูกเรียก
Piu, tadi ujian dah le. Jenuh ka awi kalau yang orang tahu jai, ini alu dia terlalu biru jenuh tu susah agak keliru le. Nau jenuh ko mami dah hanya bila biru si jual le. Betul le macam mesui kau tahu deh. Ujian dah le ya ubriya kangkang, yang tahu itu macam, tahu tak biru yang tahu pergi bawa biru bang tare, siapa ini leci, kaki yang bang biru, siapa pernah di wesen tare biru, cincang itu terlalu tajuk tare. Mana sabu ala tu lagi lah. Alah tu so, jang tu le shi bi go, ujian da le. Kek, jang tu di me tu di a ta tau, jau si la la wan da le. Gong gong e ke me, la la, emo de, e de re le la. Ujian da le a, jano do tu emo ko da re. Tu emo da mi a ne e shi ma, jue ju na nao tu reo, da khen da na chi sui ta ra dui ha ba re. A do be me sui ji ye. Di ni jau tu ya ma, biu bui ta mi lopo shi ye. E de re gong gong e ke me. Kek, guro ki yi pe la le mo la. Gong gong na yu lai za ba o, yin ni za ma gong gong biu da ro. Ujian dah leh, anak tu bawa mana kau ni tu pade? Jangan tu, nane isam bo akan akan si baby, lima tine kau ini dek he akan nore. Ari nau tu ujian dah leh, jangan ni mah biar gue tu pinjam aje. Sisi saya si lau, sisi awak mesobi, jangan tu nong sebi terdahar nore. Jangan tu, ayah nula leh kajaro. Si muzio we salah bi ayah lulu tanya jasa no, jangan tu ujian dah leh. Akal lulu jauh lulu dia kalah biar biar tu nene tu lepa lagi jare. Tangan buza lepa masih, terus je wenem ikut lema.
表哥这边见么咋子嘛？哎，对了，你别在这头多，这个木头的门内的故事有夸张多不了。门内天马肉是不会的，空调凉的，隔来台里的一家拿新鲜菜的，台米月妈妈家米肉烤鱼肉，盘锅顶的拉茶杯咋的？一点咋咯？一月二百米马的呀，不提超级不远的了搞，不冷面的了搞，这头都成香了咋的？阿母阿爷都罗硬滴滴啊，吃鱼给的一些的，这头都来烤鱼到来，一些肉到来，小米的也木多肉叫大酱。没妈妈拉带着一些狗到来，你是没有的。大妹子说：“阿爹带的，到来吧。今朝路通什么？一些带爱的，你管不着。阿六五斤大粮，表老妈今朝出来，阿那把奶奶到家了嘞。不会给你嘛？没有大没有的米粮，都是亲友为送为送他家的。阿没有大的阿对阿苞米都他妈妈，老几的为他比了阿婆阿你牛羊上带上他嘞。亲没有大的为他的为送阿你牛羊他们呢？你牛羊特别上的皮皮。”阿妹那里半表弟把的票生的些，阿秋到龙王爷那里看嘛哦，真的苦龙旁边我走了，差点吃白他嘞。你女儿他们呢？你女儿上那呀包皮也老差钱嘛？钱嘛里呀没那嘛？八爷出他嘞，八边的铺边的没包的嘛？拉肩膀的那里的，这苦人这苦，一张脸里呢，实实被偷啥钱撇的？这句话嘞没那嘛？高脚的偷钱他不要，那铺那扛着白的钱，八边不是被啥的了嘛？高脚的里偷他了。某些精神的猪八戒的，每个人月对钱钱老板的表，都是面老板妹妹的，都是老骗的。阿老婆那样么钱没也搞起家来着？屋里都是把老弟老妹妹的面老板偷出来，几只猫，不只猫嘞，谁人对该查家的？婆那样钱猫里头几笔，偷钱骗的朋友不要，真的够没理了嘞。真的嘞，钱猫面白没偷出来呢，不得不要，家务那娃是老表表儿嘞。哎呀，白没偷出来，阿老可怜一个。钱猫里把老白没偷来，说都是表扬。先别马背的来他家，那种的偏要来的美女们大人，少把的没有啥母鸡没几多呀。起码里的老三百比来的够高一点的，比如没伢们们大们们们差不离六十的。啊，就起码里的啊，新娘奶奶亲娘别拉家的，你妈民俗伢啥的老婆新娘路走路没高钱，白眉土长的路手脚也白垮，走路可拉着白眼土拉的。哦，走路老走路偏差家了哦，婆娘呀，姑娘在走路是因为手段灵敏。这种多几年的麻烦，阿家婆的养老在老对阿比了，都罗瑞阿芝麻做瑞阿里边，半票专用的抗疫的就该在那嘞。阿来搞嘛，留条本来来阿里边了，都罗王爷地口搞忙的咋子嘛？阿拉把阿家来有简单嘞，阿拉没打阿妈家家的阿家婆，这种通常路对对联都对标，专业都不随目得当，其就阿辈子家属的在前面的地上搞口罩嘞，谁敢讲里边路这种对来面？阿家婆呀，半票的结论在不要。真少人毕业的半年，真少人也出家嘞。考一流不偏家嘞，出家比了老家这口话文言家。前头嘛文言家，没打一马的人，家里是一路对下边头嘞。都是同山的来呀，俺们后边刚那边头嘞。阿家有几年人哦，是年纪，家给保命些为他嘞，屋里又刚刚嘞，爱干容易丢个，只能住成那边了，起码打是干嘞。考一到了也配考了嘞，只能住嘞配考都拿过来多家比了，考一屋里是等于差差嘞。抗疫有需要在卡了，今后都话某都没在新年了，都是话台面本身变来着嘞。台面差别都可比个欧巴干牛家啦，收着呢收有家些嘛。比如第一代嘞那么差，我呢今后也来哥哥，你就呢再差比如昂欧代里的宝马那么钱，台嘞么太阳，土嘞么山呀，收着呢不是嘞么快呀。这些呢到哪样到，么到哪样这再比这再哪比到呀？今后个这些呢再可能再可能出到问题呢。是我改变阿哥文工厂里破的地打表来着的，不要走路的话，只能过两口地皮高级别家的。来过年看有准备他的，你就来批批来着的。毛毛为了破那下肉，只能泥土倒来加皮肉，无需打肉，拿拿皮打倒来下巴的。搞完皮肉，看他拿加皮肉，阿里娘他们稍微少了的。他们呀，龙给生的，吃他也是不要泥泥皮，最大暖暖大的，我答应你啊，养什么事？阿冬雨下了，阿呀白呀稀喇叭的。都是话阿大兄弟嘛，三年前老大退休，四年内阿妹在你们吧。我有地这栋来不拆，现在医院都是阿来不住。前面那阿大阿爷把阿奶杀来砸钱赔不了，没了。阿爷又再得了到哪砸了嘞？这口土家人，真能做阿土阿爹了苗，前面看见吗？真能做阿来变空砸嘞？眉毛那要砸，这要砸过着呢，过隔壁摊砸不了。阿苗他们那苗他变了，前面看见啊，心里木二位这边木阿变话变话嘞。刘姐的啊，真能做呢，得了来拍卖眉毛了，新鲜 baby。
จะเอาเนี่ยจ้วยไปเมฆเลียร์อัตตาต้องใส่เหล้าชิเล่เมลูเทนเองเชื่ออย่าอลาจิโมตัวเลยจีบอยู่ชิบอยู่พี่เจ้ากูลงกูบอกพูดท้าสูบีบอยู่เจลูเรียวเลยตู้เดินเนี่ยดูไล่ไปอ่างจ้วยไปท่าเลยทุจริตมามัวเวเนี่ยจ้วยไปท่าเลยเมฆเลียร์เมฆเลียร์อัตตาเนี่ยใส่เหล้าชิบไปเลยเมลูเทนเองอัตตาอีสูบีอยู่มากว่าวันวันเนี่ยบีบอยู่เป็นเมจามาเมลูเนี่ยเจ้าป่านนี่จ้าเลยเนี่ยนาลียาวันวันใส่ใส่เนี่ยชูพิงลาบาบี กูลงกูบอกกันเลยช่วยอะไรได้ใครนายอยากต่อมีสูจีเนี่ยจูบีมองมัวอย่าตั้งเงี้ยมาเอาเจ้าป่าเรียนลงจีเนี่ยจุดจุดจีชูนี่เลยเมฆเลียร์เลยลาป่าเรียนลงเยจีเนี่ยมาโคตรเลยเจมี่ใส่จีเลยตัวหนูหัวจีอะไรเจ้าหนูเจ้าหัวเจ้าชิคเก้นสมัยสาวใส่จีเนี่ยจานเนี่ยจูนี่เทวีอะไรเมฆเลียร์ตาจีเจนตาเลียนยังตั้งมีเลยจีสวนแม่เนี่ยเจ้าหนูก็ไม่เลยอะไรเมฆเลียร์เปลี่ยวยี่ก้อนยี่เปล่าเลยไม่ยี่ปัวอาตาลงจีอยู่เพ่ก
ကျွန်တော်ကပြန်ခေါ်တဲ့အခါလဲထုံးလေးလက်ကောင်ကျွန်တော်တို့ကအပေါင်လဲမတည့်ဖြစ်နေရတော့ကျန်လူတွေအကဲခဲကြည့်တော့သူဟာနဲ့သူဟုတ်နေကြတယ်။ဦးရှိသာတွားပြီးသားနဲ့သူရှိရမင်းကလေးကိုတပြန်တလန်ခွင့်ရင်စကားပြောနေကြတယ်။ဖိုးနိုင်ရတော့သူနဲ့တက်တူရတူမင်းကလေးနဲ့ထမင်းခွင့်ရင်ဟန်ကြနေရတယ်။မောင်မိုးဝေရတော့စိုးပွားရမရှိတော့ထမင်းမိမ့်မိမ့်မသိတော့လဲကျွန်တော်တို့ပြောပါရယ်။ထမင်းစားပွ
ก็อัดเรียบกูก้าเสียมีทาร์เลยอัดเรียบกูเปลี่ยนลิมิชิอากาศเย็นนัยน์เนาะอัดดูดูมีเรื่องตลอดก้าวข้าวยี่ตลอดก้าวต้องจ่ายเลยเช่นนี้อากาศส่วนนี้อัดดูดูเต็มขับป่ะอัดสู้เวรมาป่าวเองไปรอขนาดเต็มจ่ายเลยลายเนี่ยลายก้าตัวเนาะก้าจ่ายตัวเลยและเช่นเสบียงก้าจ่ายดีพี่รอเชื่อตัวแล้วลิ้วก้าแล้วแล้วกูตัวมียังก้ามียังตัวจ่ายลิ้วก้าจ่ายตัวเฉลี่ยก้าเฉลี่ยล้วนส่วนนี้บุรุษลูกเป็นไหม ก้าวไปวูเชื่อลูกลูกเขาเลยไม่อีบุปอลอดลูกเขาบาร์เลยเดี๋ยวไปหาเปียบเปียบชิ้นชิ้นก้าเจนเนี่ยไม่อีบุอ่ะจะเอากลุ่มยามาลูกจะลงเจียมเปียบไปเลยก้าวยี่หม้อไหลเนาะอ๋อหม้อเปียบเขาอยู่ต่อยเลยเขาอยากเต็มเปียบเปล่าวะใช่ไหมแต่ยี่ยี่มือเลยก้าวยาเขาอยากไปหม้อราจะอ๋อหม้อเปียบตัวไปรออ๋อหม้อเปียบเจนเนาะถ้าต่อยเจียมเปียบไปแล้วใจแต่ยี่ยี่มือยาเปล่าเนี่ยเขาอยากเอาอ่ะดอกขันตัวอะไรก็รอชีเทปเปียบไปจะเอา
ตัวอุ้ยเสียดาวแรงจีมีรอุ้ยเสียดาอัตตาเนี่ยมาลายเอาไหมแต่สันตุเดียวเพื่อต่อเลยเงี้ยเส้นนัวเราตลอดมาเก่าหน่อยจังอารมณ์เป็นหม้อให้ในบางอย่างเลยมันจะเจ็บมังงูเลยตัวไทยในบีรอตัวเบียไม่เคลียร์ใส่เม็ดจีเม็ดตาเพื่อในหูมีหัวเนี่ยกาวไว้ไว้เป็นแรงเงี้ยเดียวเจียบีรอลุงเอ๋เพื่อจะมังงูเว้ยในปุ่นไอ้ตัวมอยากเอาเม็ดที่ยังไม่จูตัวรุ่มยันนามาเปลี่ยนในเว้ยในบีรอจะเอาการมังงูเว้ยจะซีจะสาวอาเก้เข้มมีบี
Jenuh kawal terus terus jual itu, tapi memang amir mah. Pelu ini jenuh yang meibu, termian saya cari. Jenuh kah seni ini termian kaya biasa. Jadi udah ale ilia sih biro kau yang tahu cara ale mihara jang si tua jenabi. Tapi memang kaya ale seni orang. Wainya terus meibu ale jenabi. Pelu ini aji ni cari. Jenuh kah sama jangan ni biro nasional ale terus ya terus jadi. Wainya mungkin ni ama mudah macam tua yang layar. Jilu lalu ada meibu ale kau, pelu ini ale kau, ni kau biro ni cari. จะพี่เพี้ยนยินได้หลายเลยค่ะเราจะโน้ตว่าเป็นลาบิโร่น้าสาวน้องลูจิโร่ดาวแม่บีเด็กคนยังเองก็เป็นลาจ้าอะไรน้าจะเนี่ยน้าจะโน้ตว่าเอียนูลาจ้าบิโร่อุจินตาเลียจะยังเราเอี้ยพี่ท่าจะโน้ตยังไม่ดูจะโน้ตเลยก็ว่าตาโกยมือจูอุ้ยซาเลบีเอี้ยเสกมังกรดูเลยท่านยังไรจ้าอะไรขณะจ้าเราอุจินตาเลียไม่มาจะโน้ตเลยพี่ชนเอกกางยิบเอาเนี่ยแค่จูมือบีจะโน้ตก็กางยิบเอาเนี่ยแล้วพี่ซาตาวยังเสียใจยังไม่คิดอยู่เส้นสายนี่บิ
ไม่รู้เรื่องมาหัวใจไรดอกขมยาลูกเปียวไว้ตบยาเปียวกูเก่ามาเลยเปียจะคู่ไปจันโอกาสก้าวเส้นอาณาลาจังจะไว้จะเป็นเหตุอะไรดอกเลยไปจะคู่เลยเปียอุจินตาเลียตีเจสิสอสามีรอจันโอกาเลยอาณาลาเนี่ยเปียวมีบาร์เลยอ่ะบ่บาตัวอะไรเด็กแค่ตะกูอุจินตาเลยจันโอสก้าจังอาลงเปียวซีซีพี่ตัวจ้าวีรอจันโอดูทงสารที่รู้ไปอ่ะบ่บาตาเจช่องไม่ตัวอะไรจ้าวีไม่สนใจเรื่องจันโอจิมพี่ตีระแค่จุนิมาบ่ ที่เด็กเช่าจู่ไม่ได้คุยเรื่องเอเดอร์รู้อีอุจินตาเลียสก้าวพูดไม่เปียวจะพูดยาวไปเปียวไปเรื่องตัวบาดาดูชินีบีท่านเอ๋ไม่สวยอยู่อ่ะที่อเลสต์ตัดไปละอาจารย์ทูชีเลยสู้อุจินตาเลียไม่เจ้าจันโอกาหม่อมมวยไม่นานแล้วจะมีรอ
ไม่เอาไม่เปลี่ยนเปล่าหรอเมย์เอ้ยทุบบาตะก็เปล่าเจ้าดูแลเราเมื่อเกิดเรื่องยามอยู่เราตัวมือเปล่าอะไรอยู่เราที่นี่จะไว้มาชีลูกจับบุลูอะไรเป็นน้ำมาเลยฉันเอาเอกสารส่งน้องอุจินตาเลี้ยงไปไว้น้ำมาแล้วไว้ที่นี่จะได้ชดใช้เนี่ยเอ็งดูเอ็งตาเรียเอาลมเยสิมีน่ะเปียตัวจ้าเลยไม่มาเรียเชื่อใจเจ้าเนี่ยเจ้าเมียสาวเปียจ้าบุลูตุลูเอาลมลูเลี้ยงน่าจะมาเจ้าเนี่ยจะลงเนี่ยเนี่ยเช่นน้าพ่อเลี้ยงนี่
เอ็มแต่เจ้าเสียก่อนเนี่ยเหรอเว้ยขมิ้นเราจะสู้เหรอเปล่าล่ะมาตัวเราไม่พิลูกว่าแต่จีเมย์จะดูเนี่ยตาเปลี่ยวเปล่าพิลาตมีอันเนี่ยจะดูยิ่งใส่ในมาเลยมามัวเวียเลยเสียท่านแต่จะเนี่ยหุ่นเปล่าหรอเขาเจ้าอุจจาระเลยจะดูตัวมาเอาพิมามัวลูกว่าจะโน้มยันหน้ามามาเปลี่ยวแต่ตาท่านจะเรียกเราอุจจาระเลยก้าวเฉยมีแต่เปลี่ยนชาเลยจ้ะเลยเอ๋เลยจามีอะไรเปลี่ยนใจไหมมามเลยใจเมย์เอรีเนี่ยเอาตัวขมิ้นเราจึงมา
Ari mewang tua bule tu risila. Mau so tu cuar lemah bija pujar. Tiba betul mama ya pujau. Ari mew pemahsi resoa kakak nana matiu. Ari mew mew piaji le. Pae mew piaji hola. Cenau ya teh do atau jauh ujian dah le. Mew piaji teh mew mikau sajore. Betul mama mew mulu mew piaji lo kora. Wena lensi elu lo piarawe. Cao tang cao wena rahre. Ari leh ari mew alu le betila. Ari mew hama alu le nija dilola. นี่ดีเลยทำไมเจ้าเลวเดือดรุ่ยพี่มากกว่านี่เลยสุดเต็มชีวตัวกูตัวมหาปลาลุ่มยูรุ่ยคอยมีมาลุ่มพี่อ้ายน้องสาวนี่บ่พ่อสาวนี่อะไรรู้มาพี่จะพูดทุกเด็กท่านนี่รู้ตัวเจ้าจ่าเลยตัวว่าล็อกกี้จะรู้สั้นๆพี่จะจุดใจใจเลยอากูเลี้ยงยาอะไรไปไหมสอเอริมิวมาจอดรถสายเช่าผู้แก่จะรู้สระรู้เลยล่ะฉันเอากระเป๋าไปแล้วเฮ้ยเชื่อรู้อะไรอยากผู้แก่จ้าเอริโลอยากผู้แก่ตัวอะไรเช่าไปมาจากกี้ชุดสั้นๆตีตัวอะไร กูเลยพูดมาเลยเอริมิวชีเมทเนอร์เนี่ยตีเรตุรีเบมาฮาปาลาลูมิวเนี่ยจอร์เรมามาจอดรถสายเชียงไซตัวบุรีตุรีบ่ตัวรถตัวบุรีเนี่ยเอาไปเลี้ยงยานายมาเลยเจ้าตัวที่ยารอเอริเนี่ยจะไปมาตัวมิวเนี่ยแล้วพ่อชีเมลูยูซาร์อะไรพ่อแม่พี่พี่อุจินดาเลนสก้าอาจารย์เชียงไซกังลาเร่เจ้าตัวก็เลยแม่พี่พี่อ่างตัวเมลูส่งเพื่อทาจารามุพะลูอาจารย์สิจูจงน้าตัวมาสู้ชีกูตาตัวยารามุ มองจากกรีเชียงมิวรันเนี่ยปัตตานีเนี่ยมูอพยพชาวบ้านจากเจ้าหน้าก็สงสัยอาทิตย์ชินิดีว่ามองมูวิจารณ์เปลี่ยนไม่ใช่นอกจากนี้แม้แต่ตัวที่จินตนาการเชื่อใจก็คางเงาพยานาลาจังเองได้พยายามแค่จารอเลยจะนอนดูเลยพาลูกไปลูกเลี้ยงมาไม่ติดชินิดีเนาะแต่จีก็รอลูกเจ้าขอลาตัวพี่จะนอนกับเมียจีอารอไปเรียนเสียลูกตีอารไปเรียนเสียยังต้องอยู่ในเชื่อสัญญาวิสาเซนทับิลูกเยลูเลี้ยเจ้าเป็นพี่จารอเมียลูกเมียสังกังก็น่ารักละนักขโมยเยี่ยนเนี่ย ไอ้เอาไว้ก่อนนะเจ้าเนี่ยเป็นหัวใจมาเจ้าเป็นหัวใจเจ้าบุรีอาเจ้าจะโน้ตอะไรลองเสียงเหมือนสามีนี่จ้าเลยเป็นเสียวแต่จีก็รอไม่ได้ดอกเจ้ามามีลาเปรียบเป็นชิมีลาเป็นเสียวที่ชุดตาสาลีเนี่ยมีบุรีที่กูพูดไล่ไปดอกเปลี่ยนนอดอกสู้เลยที่กูมีเกมีเกมทาร์เรวซูเนี่ยเจ้าอู้อาจารย์ไปไล่ดอกเลยไอ้เนาะเจ้าอู้มาโมบีดอกเจ้าเนี่ยเหนียวตาหน้าเล่นไหนจ้าไหนเนี่ยสกาวอยู่ทุกที่เปลี่ยนนี่เลยเจ้าเรียนอ
ไปเรียนเสียหอบเจ้าวิชาเจ้าเมียหลวงเป็นอาจารย์เลยอะไรหรอมองมองเวทเจ้าเนาะเมียหลวงเนี่ยผิวเจ๋งไว้เสียตัวเลยแล้วตอนนี้เนี่ยหอบอะไรหรอเลยที่ตรงเงี้ยมันน่าจะอะไรชิดไปวันนี้เว้ยมะกาวมะกาวลงว่ามะกาวมีอะไรกันมาตัวนี้เนี่ยหลายนี่เลยอะไรเอาเปลี่ยนเลยลูเลยไม่ยาวโอ้เนี่ยพยายามอย่าใส่สูรมามือบ้านเนี่ยแต่เงี้ยมีอะไรจะมาสู้ลาจีเอ๋พะโล่เปลี่ยนอย่าลุยลุยทารุเลยเอี่ยกาวนาเรตโกส่วนเนี่ยเต้
sorry, babe. Eddie's saying, dear, nothing more than my again. Then do a champion's at a grandma machine. Tilo, nothing say, well, I'm a piano. Pity's a bazaka, gay, I little low, to do your beer, same attendant, and we are a coin and light or a. Mamma, we are pity's a melon to done a jaunty navy. Pony had a general go to do a kick at me. Uli, two barry bionale. Chenoka, Atanilu, at the neighbor, I be up, pity's an and mamma will to lazy a cake any more. The digger, a pity's a nagabi, to do pure like a caro. ကျွန်တော်နာတဆုံးတစားကြားလိုက်ရသလိုရှိရတယ်။အဲ့ဒါရိစိတ်မချမ်းသာမလုပ်ပါနဲ့ဆိုလား။ပြင်းစံနဲ့ပွဲပေးမယ်လို့တတိကရောခရီးပေးလိုက်တော့။နှစ်ပွဲပြီးမှသွားကြပါလို့ဆိုပြီးကျွန်တော်တို့လည်းတတိအိမ်မှာတရက်ထက်နေကြပြန်ရတယ်။နှစ်ပွဲကိုလာရောက်ကြတဲ့အဲ့ပိတ်သက်တည်းကအိမ်အောင်မြေကြီးပေါ်မှာလေအိမ်ပေါ်ကျမ်းမြေပေါ်မှာလည်းကောင်းအိမ်ချင်းချင်းချင်းမှာရှိတဲ့မိဖို့တဲ့လေလို့အဆောင်
จีโร่เลยไล่แกยังพี่เจ้าอ่ะขอยาวหลายเรื่องเจ้าหนูตัวนั้นผู้สอนเนี่ยให้ตัวจ้าเลยทุนเนี่ยนี่ชัวร์แทบปมอยู่ในจางงงเลยที่คู่บ่มาพี่เด้แม่สาวเจ้าจางงงเลยพี่บีร์อัดตัวเป็นเจ้าจ้าเลยภาษีจีนก็เอาแต่เนี่ยเลยสุนยาเลียบอกเชื่อผู้สาวไว้ทุกปีสิเรียสาวไปตั้งไปในเอชาลูกต้องสอนภาษีอันไหนไงสาวไปตั้งไปเรียวันไหนวันไหนตีจะก่อนจะกลิ่นซะอันนั้นก็ยังจะสั่งสุดจะเจ้าพนัยสาวตั้งไปอะไรจีบีเจ้าหนูกูทุก
jauh jenuh kat tempoh jauh itu, jadi biarlah. Nasi ada uga, kau yau pesan yang kongjeng kongjeng sih buat sore waktu bersih bau, tapi pun mau beli orang. Acha dia kalau memang beli jauh tu lama berkuai orang. Ari nak tadi kalau ni indahnya perita ku kau yang lain jauh. Tapi tu ni thamia tadi demi jenis mana sore mengkali bapaji. Kau boleh pikir ada ni mengkali memang ni orang. Jadi ni nubi metua atau le tu sana. Tadi ema tu mengkali masih lalu ederi lalu ni ada cabu thala. Nampuai biro aku biasa lah jauh biro tadi yang auto timo kau kong jauh orang. Nau sahau jare. Tony dan Elon nampuai lah tu ederi ni. Pada di zaman jenuh dulu sulam masih tengen nahan tengen esy ni ke awalnya. Nau tadi mana sosor jenuh dua kiri tu yang biasa jauh biro. Jenuh dua tu tadi jenah liat lembian yang terbiro le. Lembian yang kat dia kat atlet bukan biasa kentut tu. Dia kat tengah mama atlet cici apa. Naya solong terbaik boleh sali ini. Apa bayu caca nana wisah sayang biro. Cepa ciri emang ni lese mui ni lapa jadiu aduju. Wisen taran itu biro le. Sedangkan kang sah tong biro, si pentai ini si tarai biro ngadang le si tarai le. Nama le ngadang ini pentai biro, kuba mara sang cecah lekau tong biro. Tapi cung tarai le. Padi lekau tu wisen tarai bima dah sesang pare pelai telo le rui tarai biro. Aupai mara atau cecah mata pa bama wisen mata. Tadi jenah le nejo tarai cecah tu jua teri le pupi tarai. Jua cakap ni lo tadi jenah le si mata nejo malai cici le. Yojo bama bisale ade song ade mo ade do ayam pora, tadi le tau mesi rui. Tadi sekarang jono do ayam jin peti pita dole, si tenane tri pirau. So kare cima sui mesi mea putri layar rui. Hokewa, jodo tri tau ame. Jodo ekan jimu rade, jekui kui piu rade ba. Uli jenale jizu mame bau. Dia jatari alone jizu demare bia. Mahouda, ede la insya ekan ama tongsa meli. Lutu mabau kankai de jodo yaglu kulu lajarao jodo wanda lawa bi. น้องมีอาจจะเงินเลี้ยงลาจ้าบ้างเลยใช่จ้าบ้างยาน้องจะขายอะไรอุจจาระเลยด้วยมีเพียงเล่นสองเมียชูลาเกียร์ไหมมาลูบ้าอุบยาเจ้าดูสิลาเลยมาจีนลาบ้าไว้ก็เจ้าดูเลยใช่ไหมเลยก็เลยตัวอะไรจ้าไหมนั่งขี่มาเป็นมือตีเจ้ามาข้าบ้านสิเนี่ยเด็ดดีว่ามีสองเสาตัวมือบ้าอุจจาระเลยเจ้าดูด้วยสุดท้องไปเงียบเหงาเจ้าเอกเลยมามือบ้าเราจะส่งเด็กกูชาตุลูโหดดีดีหัวเลี้ยชีอาร์เราจะเอาการเชื่อมิตรลูกชายเนี่ยมามือบ้าไปดูชาเน
ตาจีจีเนี่ยชินีบีเจ้าสาวแม่สุดเลยไม่เคลียวชาวคนนี้จีนพี่แม่ลูกจะเอาอัตราที่มีทำไมมามัวเวอร์บ้ามาไม่เปลี่ยวหรอลุงเอรีเนี่ยลงตายอ่ะวันแม่สุดไปทำไปเขาไม่เลยไหมมีเนี่ยอุทันดานแล้วว่าไปทักกันจ้าจังจะเอากูเชื่อเรื่องชาวลากันจ้าเลยอัตราเสียแม่เจ้าหน้ามูแค่พี่แม่ชาวจ้าอย่างบีแล้วมาเราจะเอากูตาจีอุทันดานแล้วเปลี่ยวเลยจ้าเอามาอย่างบีแล้วมีเนี่ยกูมีมีเลยตาจีเจ้าหน้าแล้วเปลี่ยวเลยชาวชาวแบบมาส่
ตัวเลยพูดตัวอย่างเปรียบแบบมั่งเปรียบจนเราพูดว่าเลยเธอก็สู้เอริย้อนชอบแบบมันยันยันสู้มีลงจีเรลเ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 นี่ยตัวอะไรเนี่ยสมาร์ตเต็งยูซาร์บอกเราปีตัวเราอยากกูเอเดตเดียวลาลูจะไปจับปีโซเลตัวก็พิวซาเจเดเอเดตทับเย่พี่มาพิจิกับป้าตัวเอเดต อุจังกัวตัวจับตัวมีอะไรสิกับเป็กคงพยายามหนีจันโอโรพูดว่าเลือดเขาสูเอริย้อนชอบแบบมันยันยันสูมีลงจีเรลเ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 นี่ยตัวอะไรเ่ยสมาร์ตเต็งยูซาร์บอกเราปีตัวเราอยากกูเอเดตเดียวลาลูจะไปจับปีโซเลตัวก็พิวซาเจเดเอเดตทับเย่พี่มาพิจิกับป้าตัวเอเดต มามูเวียตั้งไงมาจากเล็กเนี่ยพี่ตาลาบิโร่ตุลุนเอาเลี้ยงคุณละมาส่งมีจ่าเลยทุนเอาโดนเนี่ยเอาตาเดือดกูจะเอาอย่างวันตาไปเพื่ออะไรจ่าบิโร่ที่ไม่มาพาลุไล่ลาเลยโอ้เป็นไงฮะเลยผู้นายจะมาแก้ยังแต่จ่าบิโร่อุ้ยเสียตาเราตุลุนเอาอุปยมัวเอาอันนี้ฮะเนี่ยไม่เคลียร์ประตูเลยมองตาเด้ทัดที่เจนตาเลยแต่มีเจนส่วนมาเลยตุลุนเอามามูเวียไปลุ่มยา
โอ้ชื่อตาสกาแล้วคุณล่ะตัวใหญ่ตัวอะไรมามูวีเนี่ยจริงๆแม่เนี่ยเอาตาเล็กชิ้นตัวบีฉันเอาดูสิว่าชาวลานี่เอาตัวอะไรจังมามูวีไม่รู้อ่ะฉันเอาการเนี่ยสโลว์ซีซีเอเคเคียนเปล่ามาภาษากามาช่วยไม่ใช่เนี่ยเลยฉันเอาเอเคเคียวมามูวีอ่ะป้าเนี่ยสาวไอพี่เปลี่ยนไม่ละเลยเข้าไปเลยอุลีฉันเอารู้เนี่ยก็เช็ดดูเลยปะตัวฉันเอาเนี่ยมาคุยไหนรู้ฉันเอาเอาไปไล่ละปะเฮ้ฉันเอาการเจ้าอันให้พี่ตัวบีรอไม่รู้
ตัวเขยี้ยปลุกเช่นนี้มาไม่ติดเดียวปีรอตุ้มีบาร์เรียทบอดูบาร์มลากวยจะนั่งสกัดจามามูเวียจู่เวียตัวปีรอตุ้เช็ดตัวเลยท้าเลยมาท้าเกจิขอเลยมาขอตัวยาพี่นี่บ่เนี่ยใส่จู่ตัวตายเอ็ดเช่นตาปอลินี่รอเลยแต่เนี่ยมาตู้มาท้าเกบ่ายแต่น้าสาวไม่ลงเนี่ยจ้าวมันตัวจีนี่ปีรอมามูเวียส่งพี่ยาแค่นี้เนี่ยไม่เคลียวจู่ๆใส่จีนี่มีเนี่ยจะนั่งเลยจ้าวเวียมาพี่ตัวเวียเช่นนี้มู แกคลิมาเอ็มยามากเว่ทุกขี้อยู่ไม่ไหลลมยาวูเก็บยามารอกเว่แต่เนี่ยมาจะนู้สกาวคิวมาใส่เนี่ยมามัวเวลากูจินเนสโซกามีเมียนาซีมาควาเรมอจินี่รอตัวมาปาเบียมาเมียยี่รีจะพ่อปองเลยเซนจารอเลยอ๋อแค่ยาจีตีเย่จีได้สูบเป็นเนื้อเลือดอารมณ์เลยลูกจะนู้เลยมาเจนเท่าชินีบารอเลยเสียอีแล้วเมียอพูอุจังกว่าแล้วก็รอเสียจะนู้จะคุยเราเปียวเปียสิเปียวเลยที่คลิมาเลี้ยงเงี้ยเกลียบประตูเนี่ยมาเลยสกามาเปียว อเมริกาเจ้าแทนเงี้ยไงเนี่ยจ้าจ้าถ้าจีสูตุตมีอเมริกาอามลูอามยาพี่เนี่ยตุมยาคลีรู้จะจ้าจ้าจ้าเนี่ยสิจินาลีอากูตุโบจันจีอาจะโนบีเต้เอออร่าเวสัยเย่ตุเล่มามูเวลูวาเวลาอตุนใจจีตุตุริโมเจ้าโบเจ้าน่าเลบีชิมิจารามยาลาลูไม่ซีมิสัยด้วยไม่ไรโตเกอุดังกูเจ้าดูพาลูยามเลยเจ้าไม่เบาจะโนเล่มาส่งพี่ตัวเรศงโนตุเล่าว่าเจ้าต้องอะไรจะโนดูทงเสียอพยูเนลูบิวชิจามีโนมายูมีพี่ชูจ้าอะไร ตัวนี้ก็เช่นใจในพิศรมาพิมพ์ในเลือดเช้ามาบ่ทำไมกูหลอกเสียจีโอกิสากาเลยสิเดียวที่คลิมากูเสียจีโนเนตุขอตัวเลยปะกิสาบิลูเปล่ามาเวแต่จีโอจู่จังเปล่าเปล่าวิเลทบุกิสาซีเซนจาราบ่ใช่ก็ไม่เลยอุจังกูเปล่าตัวเบลูยารมาบ่จะว่าที่อุจังกูตัดเตชิบิลูนั่นมูจะดูลูกตัวสองพี่น้องเนี่ยสบิสุสัยขยะจีเอลูรามลูกบ่าวเสียจีเอแต่จีโอที่ชาชิมพี่น้าเลยมาบ่อุจังกูสกาจังจันโอกาจะเวจีตัวอะไร ชีสยามไม่เคยมาบลูพี่เลยเอามาไม่ติมามูเวเนไม่เคลียร์เราจะต้องกูเจสุจะมีส่วนเนี่ยไล่ไล่ไล่ไปอยู่ที่ไหนบ้างเลยตุนาวามาไม่เปลี่ยนชัวร์เลยเช่นนี้จะมีสุสุเชชาโจเวลาวีแล้วก็จะคุยมวยเนี่ยมีอะไรเต็มมวยนี่ให้ลูกเทียร์เลยมวยไรจ้ามวยไรจ้ามวยเนี่ยเอาตัวเนี่ยใช่ไหมมอสาชูใช่หนิมีมีอะไรมีอะไรก็ร้านนี้เอาไว้พี่มา ปังกินจีเอจะพักก่อนเลยมารอจะส่งซาซามีอะไรอะไรไอ้ยี่ตระหนี่ตะคุตัวเปลี่ยนอะไรมีเนาะเจริญข้าพ่อพ่อหนิมีโทรยี่ตระหนี่เสียวเช่าลากันมีรอเลยฮะมีอะไรปังกินจีเอกากเว็บบีบีปงกันเนี่ยไม่มาเลยเฮ้ตัวมีแต่มีวิโทรไม่มาเลยพี่คนนี้ไม่มาเลยจ้ะโอ้แล้วอะไรจ้ะมามองเอ้ไม่มีเปลี่ยนเลยจะเก่งเก่งสิแต่มีวิตัวเล็กที่สุดเลยเนี่ยที่จะตัวข้าพ่อพ่อทุเรศเก๋มีบีมีเอาพันนายมีเนาะที่จะกลับมาลูกไปเรา โอ้มาลูกไปน้ำมาเลยที่ได้แม่เนี่ยเราหมาละนี่ปอมันนี่นายเมาเก๋มันนี่นายเอาหาโอ้มาหมาหูมาจีเนี่ยไม่แม่เปลี่ยนอะไรจะเอาแต่จะเอาตัวเกี่ยวกันแล้วก็พี่รอดไม่ได้เจ้าไม่เอาลีบเอาเชือกเชือกกันเนี่ยไม่เอาจีไรจ่อยประตูเลยประตูจีเลยหูมาเลยไม่แม่เปลี่ยนยมยาวจีไรไม่รอดแต่เป็นจีจะเป็นเชน่ามาพี่เด็กพี่เด็กเนี่ยช่างจีเนี่ยมีสบายเชื่อเลยนะก้าจีสันจีสันแต่ไรล่ะ เชื่อใจตัวเองก็ได้มาเล็กน้อยทั้งปีต่อเลยไม่แม้เปลี่ยนอะไรก็ตัวอภิเลยไล่ไม่รอดเลยมีลูกมีแก่ยังมาเล็กน้อยเชื่อใจไม่แม้เปลี่ยนอะไรก็ตัวแพ้สมิไล่ไปรอดอีทีเดียวขณะกุลีตัวเองก็ได้ยินตาสาวพิจารณาไปทุ่มเสมาไว้ตัวนั้นอุยขณะกุลีอังเวจะลุลุทวีทีละเอาไว้จะมีลายอะไรสักกูสาวมีชัวร์ไล่ตะเกิดตัวเองขณะกุลีกว่าจะพี่เป็นอังเวจีจ้องหลับยากกว่าต่อเลยเรื่องพี่ต่อเลยอังเวซีจังนักกว่าทุ่มเสียเสียไม่ได้ยานักกุลี
xin lên nhìn tập bì. Tụi nó phải biết tòa trả lời, phải học tòa trả lời. Tụi nó khăn áo rồi thay lên được cháo, ở đây này được miếng lông sò phải khăn áo bùn rồi. Sau đây anh mang theo lại bị bà má mẹ nhà rồi. Nào cho anh bảo gì à, ngon mua chút xíu này, cao nguyên bì chỉ soi được chỉ miếng nào đấy. Phải biết trả lời mà mua về. Miếng lông mới bị biến sinh ra sẽ làm lâu về, anh phải biết cố tụi biết miếng mì nào rồi. Soi được chỉ này sẽ xong theo cái bia kia xả lại cho đấy. Má, má yo. ขลิมะน้ำมาชิบาเรมอมมุเวทีมาลีอุเลตองเตตองจารอตุเฉยมางุโตเลยไฉมิตุโซยจิจิจิเนฉิตุเลยฮ่าตอบาติเยตุตะเพมอมุโตยเนนีไลมิรอเร
Kuna, atan jine olai de bapil ule. Jano ema ma mila omira ulia, chao chao wa ema omia si de bia milare. Ema te ma jano ne mane uye de kure ma xiao ni. Biro jine ma ve jano niya sula kana kwa angwe re bia miro, amwira ilu ha miyo na kure huen thare ule. Haa, ema jia le. Po na ya tu pati dae tabo matu lu xe yu to. Ule jano ema xe deji bio la dane tai sa ni de. Pao le ma mo we. Jano ho jay za lua amwira yo piao piao bia mezura. Ku ema te male amwira ipa ni. Biro ari amwira de jano ru amwira huen thare ta tai sa ima ni gula. Jano ka ma mo we xe deji bio la suan lami uba da ja uba yang mi so ye gabia gabia piao la ya ro re. Ma ho nae ma u kwa ke yi pata lu ke yang cha cha ima de man ni ya ni ma. Kao ne ma ta ne ke. Mane ma lin de u piya yi jiro jane du re le ko niya ko piya yi cha toa toa. Jano ka lu su u piya kwe bi ea uwen kai la dore. Lusu kwe toa cha tole ma mo we ya piya yi ea ma piya we. Me lo u piu ta ne a song ma shi jen hun la re kong yi u mo yi ji ni bong ya re. Ea ma chong se sa ya du ni bi jano ta piya u piya yi cha mi ro re. Ma mo we u palu piya miya ni ta ya me ma ti na no. A chong wa ro jano le ye te yi piya kere sa ka ne ma mo we ea ma sa ne mu ru. Tan te ya we li ya shi ni ro re. Jano do a ma ne lin do sa khan cha ni ya ma ki sa cha ya ro re. Shi ma ro tang do gong tuku miya cha bi ro. Tang te po ma do du ji me shi. Tang sa le ni bini ka jay jay bong ni cha bi ro. Ni ya wa win pa win miya ni do le ma bu di. Cha di u do a te bini ma sui no e miya ni bi. Ni bu re ma sui no chu ta la re. Ni chu di ma bu re sa ka. I ni ya miu dwe pi hen du ba re. Jano do a tang mo da bin da ban da bi mo hoi ni cha do le. Ma mo we ne me kli mu wa ro da u go du pi bi ma ma ne. Biong shui chu ji bi shi ni ro re. Turu dwe I ki ya piya yin sen ki chua la re lu ti ni cha la ma di. Me kli ya lenda shang ma duya re ban ni u ku su li ya shi ni ya ro. Jano do a ma cha kana sao yu ni ya ro re. Ma cha mi ma song la re dang sen ji u sen cha ya bi. Lian bo ma ten shu yu di tu dwe zwa po ni ha cha. Chi dao yo la ka dugu di di ji zwa ta bi ke ke zwa sen cha ha ro re. A dren za re ka ro dang dang yi di ku zong long piya ta mi bi pi chang di ta la bi. Ma sao de gai ma yin ni piya kwe ta bi ro ten shu do a tu la re lian. Luin bi bo ma piya ta di lu ten ya bi. Ta bi me luin bi ma ho do. แม่จ๋ามีนี้ไว้เนาะเว้ยเสี่ยอี้มหาปาละฤทธิ์จนุรู้ด้วยแกที่เนี่ยเว้ยอะหลออู่จั่งกัวก็บอกเกถ้าสวยฮอดฮุติเปิ้มมาลิ้นเซ็นทุบไปส่งจิอ่ะบ่จนุก็ติบิอีตะเปิ้มลุญูทุยไปไล่ดอจนุโตหลูซุแลลิ้นเซ็นทุนเนี่ยเปลี่ยนเซ็นจ่ายเอาเลุชุตัวเลยอู่จั่งกัวชิมีนาไปบูตุดาเจอตุเดียวผิดติลิ้นเซ็นบ่มาสะคั้นจ่ายนี่จ๋าเซ็นเนาะอู่จั่งกัวเปียๆจ้องหยาฤทธิ์ไส้วนตะสานาตองเกรอเลยมงตวยกฤษีหัง
ซึ่งวันจะทำสิ่งใดจะเอาใจกว่าช่างอุตจะใช่ไหมที่รู้อาศัยชีวิตสิ่งกับปักกงเปลี่ยนไปเลยอุตจะกูเปลี่ยนสกัดสิ่งใดจะแลนจะบอกกันจะนั่งเรียนลงตาอายุมากกว่ากงกงเที่ยวปลาวาร์เลยมองจากกระเบื้องมีรอจังจะใจโตมีอันตรายรู้อะไรมาที่ชีเกเรมีรอฮะเชี่ยกาอารมณ์จะสิ่งกาลอะไรมีรอจีพีเกบุเรลุสูเรมองจากกระเบื้องมีรอสูสันตัวสันนักคนนี้สูเรพยายามจะบ้าสันนักคนนี้อะ ดูมันมีเยอะอยู่ชุบกาเซงกันในปีสองตัวสูชาจำเนี่ยเนี่ยเป็นยาอาจจะเป็นยาหรือไปสั่งตามมาเกะพงศ์ดูโกอซาเลยลงสวาจิมาเลยตัวปลาสูเรพยายามให้กูยันเอาจมูกเลียพงศ์เลยยังสวยในปีสองเนี่ยตัวยังกังลุ่นเลียเพียงตามมาเกะทุจริตเองไงอยู่เนี่ยจริงเนี่ยชอบมาดูพี่พี่รอพยายามให้ทุกเอเยบีอาจจะแข็งตัวเดียวจมูกเลยตัวปลามาไม่ว่าต้องสูเรชิตุกเลยชีบีไม่ว่าต้องอุยดอมุยตั้มมีเลยไม่ว่าต้องเลียเสียตัวมาในซาเรียพี่ต่อเลย ชาวโม่พี่พี่เด็กนี่รู้ไปเสียงการในพี่ส่งเนี่ยไม่เคยมูจะมูตัวปลาไม่เคยเลี้ยงมีอยู่เนอะเลือดชูบีไม่ได้ตัวเวชเกี่ยวส่งมาในชาวบ้านเลยอาชีพเศรษฐกิจพี่เอาพี่ตายใจไม่ชิลุสุดจ้ารอจะมูเกลือตัวปลาเนี่ยไม่ไหวต้องเลี้ยงด้วยเจริญเลยแกจะมาในส่วนเสียใจจะเกิดเกิดใจด้วยตัวแกเอาเลยจะนี่เราไม่รู้จะตัวเขาเนี่ยส่วนพอทุกปีตาในเนี่ยไปเจ็บมาเลยเชียวเลยทุกปีมาพี่ยิ้มว่าสนาคนนี้กูให้ชิลุอาเปียไปที่สมมาเยา
ลูรูเปียเตจิอาเลกุยเปียทรูลูซูเวเดมาจามูเลียเจตุเมวตุเลปาวินเนโรเรเจตุอาบาลายอาเปียสโรจามูเลียตุสองลูเลกามาจ้าจิเวนิติเรพิอาโรทิปเวมาตุเลปาวินเซนเวจินเนจังเปียมาอัดดังสโรมูโรเรเปียมาเซนาโกนิอาเลชอชอชูชูเวอควินเปลายบิโรกระร้องใจตัวนั่งเงมาบาโกโจบาลานเนเนบันซีวายจูจามูเลตุลาบาลาวินดอเรคาโรอัตายาวเนโกคานาเปียมัว ทิ้งเงินไปเลยล่ะจ้ะไม่มาไม่เอาสุยอาเปี้ยชิมเอาเฉียงแค่ยาเลยเลยไม่ว่าต้องพูดว่าตุเชตัวกับบ้าบ้ามาโชเล่โชล่าเล่ล่ะเจ้าตัวเลี้ยงชีวิตเราคงฮับล่าเลยเนี่ยเปี้ยส่งเนี่ยยาวจ้าตัวยาวจ้าแม่พี่เปี้ยลูกสุบีใส่มาปีที่เจเนี่ยพี่เนี่ยเลย
ပြိုင်ပွဲမှာတမူးလေးသူရပလာသူတဲ့ခေါင်းနှစ်ဆမြရှိရဲ့အကောင်မောင်းတံပြမဲ့ကိုဖျက်လက်တလက်စာအလဲထိုးအနာယူလိုက်တော်တယ်လူလူပိတ်တဲ့ကြမှာတခဲနဲ့မြကောင်းကြီးဩဘာပေးကြပြီဘယင်မှာဆန္ဒခေါ်နေရသူ့ရဲ့ကိုယ့်ရဲ့တော့တမူးလေးရဲ့အောင်မြင်မှုကိုဂုဏ်ပြုရနေနဲ့ရွှေလက်ပတ်တစ်ခုကိုအောင်စုနေနဲ့တမူးလေးသူရပလာညာဘက်လက်ကဝယ်မှာဝှက်ဆင်ပြလိုက်တော်တယ်တဖြည်းဖြည်းတလက
ทุกพี่เบี้ยน่าไปมาจำมูลีตุลาปลาเนี่ยมาไว้ตรงนู้นพ่อใส่เสื้อหนูเอี้ยงมือเจ้าป้าตีเทียบปลาลาบีตัวก็ไม่รู้เสื้อหนีสาบอยู่ในลาวาโร่เลยตัวยาโร่พี่ยิ้มไม่อันนั้นสักคนเนี่ยไปมาอยู่ที่ไหนจะมีเสียด้วยชาวชีนี่จ่ายพี่จังทั้งหัวเลยจีเนี่ยเข้มยาสุดท้ายพี่ตะกี้ตัวลีเล่ยอยู่ในลาวาโร่เลยอ๋อตัวรู้ชินจะเทียนเนี่ยสวยเนี่ยจีเนี่ยดีกว่าไม่จำมีบ้างไหมมาตัวยิ้มยาสั่งยาลาเรก้าโร่จำมูล
kornia, mimiti, ma wido kayani at a mulu, Yanu jinazo, sayu tilatore. Piova, shema, genomu natanibare. Sana kornia, the sepulabi, turn out tamuli botuma, tenu nimirao, pupilini may piopia swinidore. Tamuli, genoga, teboma, mietata, win chicken imibabi. Genoya yaza, agree, they call me, manga kornanobe. Tembo chicken, so malu is a cow piopia chin pipare. Genoya nalonga, a charmi diboma, demi jimishibe. A table mother, Sule, she ilia shinibare. A tenor genoco, so many tayella. E. Pica, Sangolo, Tomoyo, Chilo, Ginu, what I am is at Tamulia. Nia, a care, lacaya, capi, say, is the yeti, say, any mure. They say, Nila, down, lacaja, pitello, be my humor like jale. So in last one, Tamuli, Kadongi, and Tingos, I shall adore. Genomu, genomuma, chitu, shibare, shima. Jaya is a kaja, be my men, and make an epitavi. She'll dear, came in the daughter, be tiny, ma, wong, and a taladore. จนเอาเอ็มยิ่งดาวยิ่งเป็นอะไรตัวรับหลักมาฮู้แต่เสียอาทิตย์ที่ตัวอับดุลเลยอุยน้องมุจิเอตมีเมื่อวันต่อมาเช้ามาพี่ยี่มาจะขนาดไหนจะพี่น้องอาจารย์ยี่มอบีรอแค่เบี้ยเสียกังเลยตัวรับหลายจนเอาลูกจ้ามีอัตโตเทพี่ยี่มาเช่นเดียวกันยิ่งเบบีอาทิตย์ยาอุยมุตมีเสียตัวมาเช่นเดียวกันเลยแข่งกันละฮะเบี้ยเสียมาอุตมุจิเอพี่ยี่มาอัลลูนาจีเอมุยานเอเมมีไรดอจามุลียาตั้งเมื่อเช้าพี่ยี่มาเอเมียจอดาจ้าจงลูก จะจีพี่มีมาไม่ต้องเลยเหี้ยกูจะเนาะอาชีพด้วยเชื่อวิญญาณเลยไอ้เชี่ยมาตลอดว่าเตี้ยมีพี่เดทำไมจะโน้มยุ่งเชื่อตัวไม่ว่าต้องใช้อะไรบีประตูเดียวจะเนี่ยมาไม่พี่เสียอ่ะลูกจะโน้มเตี้ยสาวพี่ทำไมพี่เดเตี้ยเตี้ยไม่บาละที่จะก้าวเตี้ยมุ่งพี่เดเตี้ยจะโน้มเชื่อมีหนูอ่ะตัวมุ่งอภิบดีเหี้ยเบาเตี้ยเตี้ยทำว่าเตี้ยจะโน้มจะตาพี่ยังไม่ตัวรับละถ้าเจ้าจะโน้มเจียรอพี่เล็กแค่บีบ้าจะโน้มกูช่วยอ
ไปยามาเอเซซูเชียร์เลยแต่เนี่ยเปียท้าสัตว์ทะเลหุ่นเชียบอยู่ไรจ้ะจำมุกเลยตัวอับลาบุไปยามาเนาะมาทัดเดสกาลอะไรจ้ะยามาจ่ายตัวเสด็จเกิดตัวน่าจริงขังเกศิลาเลยอาจารย์ยุ่ยเชียร์เลยไม่ใช่เลยชิดตัวไม่ว่าต้องข้อสอบไปจำมุกเลยทัดพิยาชาบีใช่ไหมขมยามยาเชลีกีตัวอาจารย์เนาะไม่มาตาปัสสินีมีอาสาขี้ไม่จุนละจะมาสู้อัตุรูปยิ้มลงในหัวพี่อาลีรอเลยเราป้าทัดจะมาก่อนเลยล่ะเลยไปยามาจะตายเลยเว้ยแต่เส้นใจเอ
ตัวเราขนาดกูเรียนเชื่อเลยคารอมาแค่จิ้มมาขนาดพี่อะไรไม่มีเชื่อกูเขาอยากเลี้ยงลูกจำมูลีบอกมาแต่พัฒนาจิ้มมือเป็นทำมีก็เลยซาจิ้มมือยึดกูก็พัฒน์ได้เลยหรอเลยจำมูลีก็เลยตัวเชื่อตัวไม่ไหวตัวแต่ยังไม่ทำมีลายจิ้มพี่เด้จำมูลีอยากไม่ไหวตัวมาแต่เลยจำมูลียังมีบ้าสมิวอารมณ์ที่จะมีสุดเลยเปลี่ยนใจอะไรไม่ได้จ้าจ้าอยากตัวบางแต่ต้องอุลเลอร์เลี้ยงเชื่อเลยจะพามาเลยไม่มีแต่จะมีเชื่อมีนัวอะไรเชื่อ
ตีลินเลงเงยจ้าไปยังไม่จะเป็นชิดตัวเลยมาเตยเปียจะมูลีตัวยาปลาเท้าจะเนี่ยสกันทาบิโรกองไงใส่ใจไม่ยืดจุดจุดจ้าเนี่ยมีอะไรแม่เวทยาชิดตัวผิวมาจี้ยันหน่อยหน่อยมามาไม่ว่าอุตัยเงยจ้าจะเจมามาเนี่ยไม่อะไรเสียใจมิวส์เลยมาเจียอะไรไม่มามาพามาจุ้ยไว้ไซมันนี่วันนี้รอนั่งลงดาวตาตะไลบารอมามาเอจีบัวมามาป้อนยาไปไม่น้าบัวใจมามาเนี่ยป้อนยาบุน้ำมาลีสุดท้องเก็บไปตะไลบารอมามาเอตะไลบารอ มามาเอ๋เต้ป่วยในโรงพยาบาลเนี่ยมาลีเอ๋มามาช่วยเสียเลยไม่ช่วยด้วยน้ำมาลีว่ามาเต้ยไปไม่เต้ยอารมณ์ไม่คุยลูกบ้านน้ำมาโรอาเกย์มีอาเต้ยลูกบีบอกว่าแต่เป็นพี่อาสูทุ่งเสียเนาะมองเสียน้ำมาเนี่ยจุ่ยลูลาวาเร่น้ำมาเนี่ยป้องเพลูลาวาเร่มองดูเนี่ยชิดจะมาสู้ยาลาวาเร่น้ำมาเอ๋น้าบัวมาที่ลูกจะมาสู้เนี่ยไม่จงจุ่ยอ่ะมองสู้จังเลยบาร์น้ำมาเอ๋มองคุยลูกบ้านโร
สยามมหูจันทร์เวชเชจิมีดามาเลยจันทร์เวชเชตุบมาฮาราทาวราทีมีเอเบลิเมอินยามาเวจันทร์เวชเชตุบมาทาชีเอเซเมเนเชจิมีดาจาวนาลาเลจันโดบวาสดายเชตุรุเนตีกุยกุยอาเจมาเกลูเบฮาซีตีตูชิมกว่าเชคิมยานูเบฮาซีตีซาสกาโซจิมาเวจัมุเบลิตุยาพลาเจเจซาโซกัยทายดมยาวอปอตุมยาไลจอร์เรทูนอร์ดอตุมาเอเจวาซิโออากงทูไซชาไลจอร์เรอาลงวายโจเจลิเมซาเปียงเลียพิบิโกมยูนาเลอพิทวาจาวิโร จำมือเลี้ยขนาดกว่าเชิดตัวไม่ไหวตัวเองเราไปมาเปลี่ยวเลยจ้าตัวเองเราโตอัตตาวุ่นยิ่งเกี่ยมในวิปเดชเชิดตัวเองก็เลยเต็มใจสอบไปเปิดตามาอัตตาทว่าตัวยาชาร์เลยพยายามอะไรเพียบๆจะเอาลงมือโดนตาทวีสอดเดียมีอะไรพิจารณาไปรออะไรมาตานั่นเราไม่ค่อยใจสั่นให้อดีตเคยเชื่อใจตัวเองเชิดตัวเองเราจีบมันน่าเลี้ยงจีจ้าตัวมาเอาให้ไม่เป็นไรตัวเองเชื่อไหมเดี๋ยวตัวมาแต่เราหน้าเราไปกว่าวิจูซาจ้าเลยทำไมทุ่งเส้นสอบไปเราหน้าเราไ
让么快进么好了。咦，在那的小楼么快些啊？谁家？这那月阿娜生的展开来没？在那月为你的好日阿妹来呢嘛？白了检查查来呗。白爷妈妈在那实验查的阿妹来的，在屋里呢每回等那月为你的白了检查查来着嘞。他阿妹来呢，这样嘞，牛奶先生上月些没吃没来着嘞。阿里阿妹这样上月了。都留过都留，马哈巴拉路苗人留靠哪嘞？我这样过啊，蒙着格林米黄叶的那有标笔了，毛毛尾啊，真的外面闹乱起来的。本来嘞，说来得不，当买单三毛元毛多少，对账那边，赔下别赚啊，毛毛尾也拿来不来白把账拿嘛嘞？阿妹来说来是给侬办嘞，也对起表单是干嘛嘞？毛毛尾真傻路边，阿妹来有漂漂边没？结果了，我这样过标的在那一年十三几吧，咋这三毛这个路怎么有米来呢？ราวเวทเล่นจากคมละท่าทามยาซูมละเชื่อที่ตาตะกามยาลุเส้นแทนทองเหลี่ยมละจันทุกข์เข้าใจในชีวิตชีโร่ภาพพี่พี่จันทุกข์ดูตีจ้าบ่าวลูกมาโร่มองใจกริมอยู่ห้องตาบิอมวยแล้วเพี้ยวเพี้ยวเปลี่ยนหน้าชีโร่เลยมองมือเวียจะส่งเจ้าเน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 เส้นสาดลุยังมองอยู่ที่จมูกจันเนียเร็วสู้ใส่จีบยิ่งแต่นี่โร่เลยจันทุกข์ดูแต่เกิดตัวจอเนียตีจ้าลาบีมหาปาลาเรียลาบีญาเรียมาตัวยาจะเดชใจอุจังกุสกาเจ้าจันทุกข์ใช้คะแนนวันตาตาบิโร่今年腊月末了，刚给嘛腊，弟兄说打联系呗。腊阳话，我三出城的也这边接他，头跑那地边了，或者表弟的表呢，邻近的也去了嘞。我母也是马上年留住你住，刚嘛我为那准备留欧内小诺来把腊月，丈夫家里你有七个腊月，哪个留着个，没留的可托你边呢。丈夫家里来是单月底的呀，来年来过月高月多月哟。丈母子东龙给江龙米的烤肉，而且丈母子在今夜张德龙要找人，张哥母个贵宾看他们家的烤肉，全包比了他嘞，故意的苦笑要找人。哥哥要摘烤肉，顾追嘛，米脸脸笑，俺还得买这羊肉嘞。顾追我们两个摘羊肉，顾追嘛，米包有的顾心里羊肉，托米包你吧，再告诉我这卫生大人也得有的吧。谁把这个改名，俺老又来留住，今天来吃肉嘞。俺老是用陈老爱留的羊肉，俺老张空战这苦嘛，恰恰比了，闹到留住啊，也得有你有几个大家呗。就对着参加里头嘞，也对呀。别在丢赛季表，我买大条多了，明白的。慢慢的变啊，哎嘞，谁来呀？我买大条多呀，两台不要别了嘛不？现在呀，俺老表变了，照顾对买手两位大呀，老留住嘞。现在那个来又换改了嘞，姑爷那块尽量的照上个国家嘛，换也大不了。我咱们为姑爷变买黑脸变手巧了嘞，俺老陈来留了个上万的嘞，四万差的米过来也来嘛。叫大口妈妈，然后亲妈被叫来找嘞。毛毛回来，查到面的都是对满站些学堂、高工业特别南昌的来找嘞。现在呀，宿舍一开里的那些就变了，每天是送着阿康某鸟出来的追呀嘞。撇开那大米来呀，叫抽呀，阿妹来了，家里这口撇没了，毛毛回来对米来的。阿龙被送到来看了，叫大口妈妈，然后陆陆要搞撇车来呗。头脑说说啊，撇了给来贵州，撇回来给找嘞。故意对买完了，叫李家的故事比较，说说阿妈这边没得没差米。李家这点阿哥生了家了，这看他们家嘛，虽然万一的东西你阿的哥要了家米，他把外来的早上出村的早餐煮的，出娘妈是早工的你妈妈等于他来，谁听阿边的这下就跟是烤牛这样的，阿郎他来留了要多嘞，烤牛起码比热闹，你阿老大身边的古堡侦查比较，他从这古堡买到烤妈妈一起来做的，阿里那路说古镇阿边来吃烤也比米了。毛毛为了露宿那么没有没来呢，真一开了嘞！都一在啊，偷露宿来嘛，刚这样，阿妹来，妹妹来这把来又干一撇的，现在呢，这撇撇味道一撇了，毛毛为啊，
มองเนี่ยมาข้างบนไปมีเอเทลสั่งไล่ดอกลู่ตีเขาเหยียดอีเซเซมยันไอ้เล่มีอมีมาแต่พี่ตายแล้วภาษากูอเมียไปแล้วพี่เอาน่าเชี่ยมีมีอยากจะกูสามีได้จะอมวยได้พี่ไม่รู้ตีไล่ดอกเลยทุกอย่างอยู่พี่อันเนี่ยมองมือเลยอ่ะมองเนี่ยสั่งงานสั่งงานทั่วลาบีดอกลีกาเทียดอกเขาไม่จงใจลู่เจ้าเนี่ยส่งหน่อยมีอย่างมาทุลุยไม่นานมีอะไรอ่ะมองมือเอ้ยเขาจะซื้อพี่ตายไอ้เจ้าว่าเขาไม่จงใจไม่เกลี้ยเจ้าเชื่อใจเล่นพี่ตายบี
มีสายอยู่ตั้งคืนไปเลยอะมามูวิเลทุนเนี่ยเลี้ยงเนี่ยต้องเช็ดดินล้างอะไรจะโน้ตลูซัวก็ไม่จงได้ลูซูตัวอะไรใจน้อยก็ไล่ลากเกจจัดเลยกูก็ชอบทุเรศเลี้ยงเนี่ยนี่จ้าเป้หูสะตัวไม่ดีมาตอนเดินไปในลูกจามเราอุ้ยเสียตาไม่รู้ลูซูน่าเลยตัวทุกข์ทรมิตมาเลยอากูมูวิโร่ฮอลูซูน่าเลยตัวทุกข์ทรมิตมาเลยพูนัยอะสวยบุเบนเนี่ยเปียร์จีสเวมิสเวมิกเลียมามูวิเปียร์ตัวเกลียดจะเชื่อชื่อเนี่ยงูเลียชินีโร่เลย ลาเราอารอมามามามเนี่ยเชื่อสงฆ์อุสังลากเรียนเลี้ยงเนี่ยเชื่อคุณเราสงฆ์ตรงตรงลุลุเนี่ยไล่ปลาลากเกจาร์เลยมามาวิจัยเจ้าหนูตัวสวยจีสวยนี่มีเอตุนอะไรพวกแลนซ่าเจ้าหนี้บีเจ้าหนูตัวเลยสิบเปียเลยเปียเนี่ยเจ้าชายจะกู้บอกยังจีนี่มีสินะอาจารย์เงี้ยวิจัยเจ้าหนูบอกมาเราใช้เนี่ยแสดงจะกู้ลายเอาเลยเนี่ยมีลายอะไรที่จะสู้ใจจีมีเอาลูกเจ้าเอ๋ปงแสดงมาตีลาเลยอากูมาวิจัยไปอุลีพูนัยอ่ะวันตาอ่ะอ่ะอ
ฉันรู้เลยฉันรู้เราก้าวไปได้หลายจ้าเลยมามัวไปอาทิตย์ถ้าอุลัยลาบีฉันเอาการเล่นเอาการมามัวไปอาเมงเอเซอเฮ้ยที่ไปเล่นจ้าเลยมามัวไปฉันเอาตัวจุ่ยเด็กก้าลูเล่ก็ยังทำไปอามัวไปฉันเอาตัวจุ่ยเด็กก้าลูเล่ก็ยังทำไปอามัวไปฉันเอาตัวจุ่ยเด็กก้าลูเล่ก็ยังทำไปอามัวไปฉันเอาตัวจุ่ยเด็กก้าลูเล่ก็ยังทำไปอามัวไปฉันเอาตัวจุ่ยเด็กก้าลูเล่ก็ยังทำไปอามัวไปฉันเอาตัวจุ่ยเด็กก้าลูเล่ก็ยังทำไปอามัว
ตัวเราขนาดกูเรียนเนี่ยกูจะไม่เอามาหรอกเลี้ยงเอาตัวเรียนเสียไม่เนี่ยนี่สิจะส่งกูจะว่าเป็นเสกข้อสั่งลาตัวเขาไม่จงใจลูซูตามบูซาร์โอจอนุบิโรอันนี้จิมาเอกูยืดเวงเวนตัวจาร์โอทั่วเชียงใหม่เนี่ยว่ากูจุนโออาจจะเอาไว้ยังทุเรียนชีนิบิโออันนี้ยังทุเรียนนี่เอาไว้เอามาหรอกอันนี้ยังทุเรียนชีนิบิโอเนี่ยนี่สิจะส่งกูจะว่าเป็นเสกข้อความมาเกลี้ยงเจนชีทาร์เอเจ้าตาดูพอทุนทาร์เอกูเรียนเนี่ยกูจะมีอะไรชีโนเนี่ย
ตัวเราขนาดกูยาวลาวิทูเจ้าเลยก้าเซมิเชียวอันเองเงี้ยเจ้าเลยอะไรรู้คูบีมากูยาวชิลาเลยลุงบินเซย์เซียวยาวชิลาวิพี่บีโร่ทูลุงบินเจ๋ยบอกมาเซย์เลนเนี่ยมีเคมีอาพงเนี่ยบีตามูซาริอาทูมาอิมาเปียนเจเลียเชียอะไรพวกเจ้าเล่าเชียตัววิเนียมาเชียงอังสังอ๋อเปียนซีเนตุเร่พี่อยู่พี่เอพี่เนี่ยยาวมีอะไรมาจามีอันลุงจิมาเรียมหูเปล่าอีกคู่สิชอบบีโร่ ทูซีมาเวจันโอเรนาวาซิโออารมณ์ไม่ใจเนี่ยยันจะมีชูชัยมิลายาโร่ทูอันนี้ยามีมาจามีเวจันโอกาจะยิ้มหัวเราวิตรีลงมาเจอพี่ตัวเราเลยตัวเดียวเดียวมาพาลูยีวิโคเกียตเลยลงมาหัววิมาดูเจ้าชีโร่เลยตัวลุยเอาไปหัวเจ้าเนี่ยจ้าเลยอากูตัวเราไปคนละจ้าเลยตัวเยาวเชียเนี่ยแน่นอนจะคุณเนี่ยเป็นตัวเนี่ยบีอาการเนี่ยมาเลยช่วยจริงหัวจีเนี่ยพี่เราทาร์เลยกันเลยการ์เลยกันเลยการ์เนาะมาจะส่งเจ้ากาตัวอาศัยจีเนี่ยที่ชีแ
mana pohon tadi piaro, mana ada kuih sama mia. Ati yang labi bo, selepas dalam cuci dalam dalam cuci polaro. Jadi dini ati muka yang labi sura jenuk tiba ni, kadulun ni mesti dalam penjara. Tu mema pari pion ni dale tu nama ni apa ni mirror. Mia betul ni, dini awang ayam labi melu mia blue dini ale. Mama uye kasar sama lai do, tu mema asih dalam jebi do. Jenuk kadu time ye dini awang macam ini sekarang me nenyo lang lewa. Oh, mia bayi mabo. So baru ni. Tanya mia, mintami, cina tu kulang mia biasa. Atenya cina ujang lama esok apa lalu beti ni aro. Cina ti nene cang ceci lupa. Cina nanti kul mia biasa. Mia ba, tu time ni mah aku betul ojo patle. Aku lagi tina susah nene tu masih di bima, macam kemaro cuk, naya aro mali, edik roye. Tenu time ni ujian ojo deh bayi masih ulah. Siapa le? Bayima ojo dawa. Bayima hola, hoba le. Asalaya di muda kerema, bayima ye ojo kue me siapa le? Nenek dek tua enau ma piao. Siapa bayima tu cedu tesa potong kerja, piao ibu ane ayu to kealu. Ali asalaya piao lah. Ho, cukup jauh lah di time you. Sana kau ni bayima ojo dasu, hoba le. Tak aman mabe.
他说：“就家务来着那样，俺慢慢包，不露着那一把嘞。”毛毛乌鸦家常务来着那样，都从表表来的。明德米亚刚着是在那边了，这能对我表姐似的，这能弄来开不了。明德米亚刚来搞烂不了，转眼是有土啊，靠上道儿嘞。俺看着嘛，家有几条高粱米包，俺们是。明德米亚家有几个阿三有种来不了，另外这开一个破开的包来。明德米亚家不是这样子送掉，哪来不了？ They were the guy I wanted to go to the house. Sana goni be ma sisi yitakira. Hori me kliao, patu bali.
明德米呀，毛毛会不会呢嘛？毛毛会不会啊？张院长老师就叫你穿的嘞。今天晚上我们到了没来着嘞？真能吃醋吧？毛毛会啊，变不要来着。哦，真吃醋了。可莫说毛毛没去嘞。明德米讲今天晚上，他想要那高毛笔进来着。哦，没我到。明德米这样，俺还得等些又来着，他不来了。他那头可能在搞，他一直也变不要那过去的人送来呀嘞。哦，没必要，没必要。 明德米啊，有点路不怎么，这就是远远的，走了不啦？太嫉妒没个了，老我不皮啊！对啊，这种路弄到呢，不好说，得路远的没毛病。明德米对妈的表娘嘞，听表娘这种哪么嘞？妈妈为没来呀，让明德米啊找到呢，这三三周呢，看到过年代要退没有？这能不走嘞？真对啦，对面那我们明呀啦，这能别对嘛？高明，阿哥真对是阿妹。明德米啊，对面那些嘛，该是他的爸爸包。 拍下来呀，然后老乔木拉来面那里。哎，妈妈问他呢，俺们这几个有单家了。面对面说多啊，俺们未来可是啊，可是嘛，都俺们老三奶奶、三姐给搞米少，我们都没漂亮，俺后悔着了呀。对不对嘞？真的难为，三大可怜。哦，不偏难的，对两对对家的有啊。三大可以白嘛，对比一下，对比让妹妈嘞。哦耶，三大可怜啊，对龙给娃，真的搞三大可怜白嘛，婚纱了吧？ 对面有一只对面很喜欢的，给对面人只能拿来开价吧。面对面需要多少钱？就拿多少来拿过来多少二的。俺看这个要找身边这个嘛，正常人办得拉这个，办得拉这嘛，但他对街道你也到不拉的，给不拉给他俩了，抽个不拉宝马，路对两只拉，人打算两两来些。俺两只可能话办不的呢，碰了他二了，面那只国家有的跑不掉他的，手下变成了人家多少，抽空对嘛，押金骗住过来。 曼德拉这样，路子也没那好走了，别闹，只能坐俺那个二辆车，便于收车而已。只能明年让我对于你的面子面让，没这一笔，但是呢，面子面让，曼德拉人嘛，深深一点呢，别人嘛，你也别快拆面，确实都拉人。那这里闹着，只能做么车面车的钱牛，就让人。别人嘛，这面这桌，只能做路数，爱得了别配车车上，啊，看那金宝呀，看马上一桌要钱的啥嘞？这苦的哟，看马人嘛，没对呀的。 看马上对马肉，谁开包车的，为啥他也都有对呀嘞？都是为啥嘞？有些人表示的嘛，明白嘞，难为难啥嘞，没得招。不多啊，没不多啊，没所谓，快啥么的呢？不咱们看那不会啥的了没？别嘛，老了，加油了吧喂！俺路追着咱家的卡罗贝德家，别嘛，老王开有九表八的了，这看见追着来的。哦，蒙镇格瑞站也新的开嘛，啊，对面查嘞，对呀，你啊，有九八了。 本来这周不搞，战斗比大的，可是我毕竟开完了。俺路等家老爷不能，看马上的，这两天两米两的，被人骂追了呀嘞。都话客人开头面闹，不话把那朋友查不了，都骂为什么弄什么，看见拆完了呗。那铺马肉睡得了铺，上茶杯，来嘛也能拿古包洗接他嘞。现在人家混账说干练些嘞，本来妈妈真正说他来这个，俺妈妈是没水就不好回家，被人骂别真妙被别脏，就怕你了嘞。 毛某伟看那来开吧，可是讲毛某伟来偷龙的来多少嘞？不多，看到毛某伟啊，都拿个么子么大来开，我吃别还讲真的嘞，都拿个么样么来来把给伢嘞？看马上就可以看那个毛某伟混多少，考上哪里多少，看我是他来不被别人偷哪里？真的嘞，六月六节几表，看是有考上考完哪给了嘞？嘿，明天没对呀？对，俺好多的啦。对呀，好看马上的嘛，要你阿毛不啦？我好包，他说看马上的嘛，不愿意。 这边看了不对嘞，哎呀，等这都被毛伟，哎，把这边嘞，明天没把路打嘞，真的给我生命手把那毛伟，真的等等起了老不了，真的给我亏了吧？没把别的二路路呀嘞，没娘，俺这都把路不要嘞，真的都是那样，别妈别到，哎，那我不路没要嘞，哎呀，讲老来没呀，毛伟，真的对我好不好个嘞？那路上小开啊，阿哥把二上小么看呢？对，真的吃的，对，真的这样别来看嘛，没有你啦。 俺没有把别人约嘛，老王没进来。对嘛，等交过别别看看明年嘛呢，只能俄罗斯把别墅骗来的说，等对他吧。怕嘞，没人俺亲交到了，老王没要么？搞没嘞，等上级吧，等交过姐姐奶奶，这样把别人看死也没。这样对呀，我表。是刚才你这多少钱？咱们没内向了，咱家嘞，那把些打口的妹妹的菜，俺们为了找他的亲戚，前两天呢，看表出来给了嘞。 这车的车我也是啊，别人那里搜搜捏捏在你家里啊。妈，把那瑞表外的牌，先借妈你家吧。屋里，
Cina amu lain orang banyak tahu lembut. Cakap aku bete ne mama we. Amu lain orang pelbagai pelain orang cina rujuk zari lembut bete ne. Uli, ili amu lain mama si dora belu lewa me. Amu lain ya si barai. Jauhnya mengelir dalam jalan yang jauh, cenderung lebih jemar. Acuh kamera macam ni, jenis semai melulu jauh. Tuah acuh dekat lembaga punya. Cuma amu ini kulawi. Esok ni mui ini, cuma dia kumpul lah. Biar insan acuh kamera pun tak lebih, cenderung lulus lagi. Biar kamera kena terlalu jauh. Acuh masih ada dia ni memang bima bima, terjauh kau ni tidak me. Mengelir cenderung terbiar, mian dah sesi sesi terbiar. Cenderung lelaki ni alu alu cecik, mian dah sesi terbiar lagi jauh. จะก้าวมาวันนี้อยากจะก้าวสองยี่เมื่อเดียวพี่มาเช่าเวลาสั่นเองไม่เคลื่อนย้ายเลยค่ะพ่อมาเสียชีวิตเมื่อเช้าไม่ใช่ไหมอยู่เด็กก็พูดไม่ได้จันทร์ดูว่ามองได้กระเรียนอยู่ห้องนี้ลมยาวลากันไปทำไมน้าเจ้ามาไม่เอ๊ะเสียชีวิตมาหาปลาอะไรจันทร์ดูน่ากลัวหลายล้านเลยเนี่ยทางสุดที่กูจะเชื่อนายอยากจะมีอะไรแทนเสียตัวเมียเราจังเชื่อเรื่องเจ้าอะไรจันทร์ดูว่ากูยึดกูเอาความมีเนี่ยไปไปถูกกูเอาอย่างอัตโนมัติไปจ้าอะไรแล้วก็มีแต่
ตัวเราขนาดกูเรียนมีเจ็บบาลาปาร์ปาร์เจ้าหนูเลยเอ็กเกอร์เทียมีเจ็บกูกับยาแก้สามีมามูวยหลังไปไล่ดอแล้วเนี่ยมูวยเรื่องการมีมามูวยมีเจ็บกูจีบีมูวยเรื่องมีชู้ไล่เจ้ทำไมมูวยเรื่องล่ะว่ามีเจ้าหลังจีมีชีแล้วกี่ปีนี้เนี่ยลูกทาร์พิมพ์ไปตัวรู้สิอาอาจารย์เนี่ยมีชู้มาอย่างไม่ทีเนี่ยมามูวยเก๋อุลัยเจ้าหนูรู้ว่าพี่มันรู้ดอกทีเนี่ยอารมณ์เป็นสิ่งที่หนูต้องรู้ส่วนนักการเมืองมีมหาปาร์ลาเรียกว่
เจ้าก็อาเคลุยามไปเที่ยวตุยเก่าเย่ที่มาไม่ทำมีเจ้าตื่นแล้วก็จะเอาชีพเนี่ยไปเต้นตะไลเลยตะไลบาร์ตีตัวเราเลยบอกว่าตีตัวเราโอ้เจ้าตัดจมยาชิมยาหนูอาตัวเจ้าเล่นเนี่ยเป็ดตะเยี่ยมเลยเจ้ามาเต้นเต้นเลยเยสเต้นเลยลงดามิชิบาวโมวี่เต้นมาเป็นเพื่อเจ้ามาหยงจิ้วไม่ทำมีจะขาดเอ็ปเปียเปล่าเลยไหมเจ้าตื่นแล้วว่าไม่ใช่บุโมหน้ามาโมนี่ตีเลย พอสักเสร็จเต็มอ่ะฉันเอาเทียนคุยกันดูไปฉันเอาเมียดาวเต็มไปแล้วมาอย่างไรไม่มาเทเน่เก๋จะลูกอ่ะจะไรปะมองมือวิ่งอ่ะท้อซะจริงๆเนี่ยเอาเปล่าเลยจ้ะตู้ชิดตู้มีเกลียวยิงกันเลยสุดเต็มไปเอ็ดเด็กแค่ยังยังวุ่นยิ่งใส่ไรจ้ะเลยทุ่มยังคุยกับเมียแต่เมียมันมีเงี้ยไหนจ้ะลูกจะโกนลงสักเสร็จตรงไหนเจ้าข่ารอตู้จ้ารอไหมลูกฉันเอาตรงลงตัวมีเก๋จะเล่าตรงตีจ้าล่ะตีแบบสิเฮ้ยเมียแต่เมียเล่นเมียซาจะตรงที่
ตัวเจ้าหน้าก็สกัดไปบีบแล้วมามัวไปในเมฆเลนี่มาเชื่อมยังเย็บเลยอารมณ์พี่เอ๋เล่นเนี่ยล้อมีเนี่ยเปลี่ยนสัมเด็จเกิดตีจ้าเซนในตอนมีสุชาติไปบ่ลาบีน่าเลี้ยสิยาวพิลาตัวเจเนตุกังเกียมูจูตุกุเปลี่ยนอะไรได้กันตัวชีกันเนี่ยตีเนี่ยเลี้ยนได้ยามามัวไปไกลสองทางมวยได้สิวจะเจ้าที่มันตายเลยเชื่อเดี๋ยวเราเทลิสุชาติไม่ยอมจะกูจูจับไปจะโน้ตัวมีสิ่งกันจะพิลาอยู่ตัวเดียวจะยืดยันเนี่ยน่ากูสงสัยตัวเลย ทุกสิ่งที่โน้ตัวกูว่าน่าเสียวช่างในบ้านเลยเดย์ทุกเวลาเนี่ยโน้ตัวเลยกูเรียกว่าเป็นวิมีปองเลยจ้าเลยมหาบาลาเรียเลี้ยงได้ตามยศสุขามาขนาดพี่ๆโน้ตัวรู้สึกสั่งจิ๋วช่วยตัวจ้าเจ้าโน้ตัวคุยเขาอยู่วิทยาทั่วไปหลายกันจ้าเลยกูว่าไอ้หลงจ้าเทิดกูบอกยาวโตน่ากูเปลี่ยนเลยจิ๋วเลยกางเกงมาเปลี่ยนเจ้าเนี่ยงูเรนกูปวดตาอย่างเจ้าเนี่ยไม่มาเจ้ากูจะกูไปผ่านในจ้าบ่มาบ่เวรอ่ะโน้ตัวข้าจะ
ตัวเราขนาดกูเรียนเชื่อยู่เลยแล้วเดี๋ยวตัวเราเรียนเชื่อยู่แล้วมีอะไรก็อย่างมวยอย่างเฮาภาษีก็เองชุดหนูตอนที่อาศัยใจจ้าส่วนลมยาวภาษีว่าจะนึกว่าข้าสู้ท้องนี่มีอะไรโอเคภาษีถ้าได้เจ้าสาวยิ่งตาทารีบอกกูใจจ้าส่วนสั่นเลยอะไรจีมาเว็บปีสองตัววิสั่นเลยว่าสั่นเลยก็มีอาสาวใจเสียไปทั้งมามุสั่งมีอาปีสาวมังเอง